ต้านผู้ฟัง ป้อน้อยป้อหนาน ป้ออุ๊ยแม่อุ๊ย ตี้ฮับฟังรายก๋านจากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ และก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านทำลายสถานี ได้หื้อก๋านอนุเคราะห์ลิงก์เอาสัญญาณเสียงรายก๋านนี้เผยแผ่สู่ปี้น้องต้านผู้ฟังแถมสถานีนึ่ง ก็ต้องขอกราบขอบพระคุณ ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเชียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานเครือข่ายกองทุนแม่ของแผ่นดินแห่งชาติ ก็อยู่ในต๋ำแหน่งนี้มาเมินละ ปี้น้องต้านผู้ฟังก็มีคนถามเหมือนกั๋นนะ เมื่อใดจะหมดหน้าตี้นี้ สอบถามไปตางส่วนก๋าง ส่วนก๋างเปิ้นก็บอกว่า โอ้ ตางส่วนก๋างนี่บ่ได้มีก๋ำหนดกฎเก๋ณฑ์ว่าจะต้องอยู่ไปตะอั้นตะอี้ บ่ได้มีก๋ำหนดว่ากี่ปี๋กี่ปี๋ อยู่กั๋นไปเรื่อยๆ เนาะ คือบ่ต้องก๋านได้คนมาฝึกงานใหม่อะ ปี้น้องต้านผู้ฟัง ลักษณะ คือต้องก๋านอยู่ไปอย่างเงี้ย ตราบใดตี้เฮายังทำได้ ก็เลยบ่ได้ยั้งพักกับเปิ้นสักเตื้อ คราวตี้แล้วเนี่ย เมื่อ 2-3 เดือนตี้ผ่านมาก็มีก๋านประชุมใหญ่ประจ๋ำปี๋ ก็ว่าจะหยุดจะยั้งเนาะ โอ้ เปิ้นซ้ำมีกฎกติกาใหม่ ว่าหื้อเริ่มวางระเบียบไว้ตั้งแต่เดือนกันยาของปี๋ 2565 เนี่ยเป๋นต้นไป ใผตี้อยู่ในวาระหื้ออยู่ไปแหม 2 ปี๋ แล้วแหม 2 ปี๋ ถ้ามีก๋านเลือกแถมอาสาเข้ามา ถ้าฮับเลือกได้ก็เป๋นแถมอี้ลอ ฮ้องว่าอยู่ตวยกั๋นไปจ๋นต๋ายอะ ปี้น้องต้านผู้ฟัง วันนี้ก็มาปบปะปี้น้องต้านผู้ฟังเป๋นประจ๋ำทุกวันอาทิตย์ ตั้งแต่เวลาบ่ายโมงไปเถิงบ่าย 3 โมง วันอาทิตย์นี่มีสองรอบเนาะ ปี้น้องต้านผู้ฟัง 5 โมงเถิง 6 โมงแมลง ก็บ่แน่ เตื้อบุญหล่นทับ ก็อยู่กั๋นไปเมินๆ เนี่ย อาจจะต่อเมื่อคืนตวยแถมบ่ฮู้ แล้วแต่จังหวะมัน ก็พยายามอยู่ ปี้น้องต้านผู้ฟัง พยายามจะปบปะปี้น้องต้านผู้ฟัง บ่ว่าจะเป๋นภาคก๋างวัน ภาคก๋างคืน ต๋ามกำขอเนาะ จ๋นกว่าบ่มีคนฟังอะ ปี้น้องต้านผู้ฟัง ตราบใดตี้มีคนฟังก็อู้กั๋นไปเรื่อยๆ แต่ขออย่างเดียวนะ เวลาออกรายก๋านแล้วบ่ต้องโทร ออกรายก๋านแล้วบ่ต้องโทร ถ้าจะโทรก็โทรในรายก๋านเนี่ย ใผตึงว่าหยัง โทรในรายก๋าน โทรได้ตลอดอะ บ่ว่าจะเป๋นมือถือ แต่โทรศัพท์ตั้งโต๊ะในห้องเนี่ย ป้อหลวงใจ๊บ่จ้าง ปี้น้องต้านผู้ฟัง อู้ต๋ามซื่อ ใจ๊บ่เป๋น มันก่ำลังหาสายอยู่ เสียบโทรศัพท์เนี่ยเข้ากับเครื่อง หาวิธีอยู่ แต่มือถือเนี่ยมันเปืองสตางค์ ถ้าใผโทรเข้ามามันเสี้ยงสตางค์ อย่างน้อยๆ ก็ 50 สตางค์ หรือว่าบาทนึ่ง แล้วเสี้ยงสตางค์ บ่อยากหื้อโทร แต่โทรในไลน์ก็ได้อยู่ 0817065056 ปี้น้องต้านผู้ฟัง ถ้าออกรายก๋านแล้วบ่ต้องโทรเนาะ เพราะว่ามันนักเกิน บ่ว่าจะเป๋นไลน์ บ่ว่าจะเป๋นตางโทรศัพท์ นักเกิน ปี้น้องต้านผู้ฟัง เพราะเครือข่ายสายญาติธรรมเนี่ยมีหลายจังหวัด รวมไปเถิงเครือข่ายงานกองทุนแม่ของแผ่นดินเนี่ยก็มีทั่วประเทศ มีทั่วประเทศ โดยเฉพาะแปดจังหวัดภาคเหนือ แปดจังหวัดภาคเหนือนี่ก็นักหนาแล้วนะ ปี้น้องต้านผู้ฟัง 2,000 ป๋ายหมู่บ้านละ ตี้ไลน์เข้ามาเนี่ย วันๆ นึ่งมีเป๋นปันละ มีเป๋นปัน ก็ต้องขอสุมาอภัยตวย สถานีวิทยุวัดฝายหินนั้นเป๋นของปี้น้องคนฟังทุกท่านเป๋นเจ้าของ ตี้เฮาต้องจ้วยกั๋นเนาะ ปี้น้องต้านผู้ฟัง เฮาต้องจ้วยกั๋นทะนุบำรุงนะ อากาศมันเปลี่ยน กำเดียวก็ฝนตก กำเดียวก็หนาวเนี่ย กำเดียวก็ฮ้อนเนี่ย ปี้น้องต้านผู้ฟัง มันทำหื้อเสาอากาศหรือว่าเครื่องส่งเนี่ย ได้ฮับก๋านแปรปรวนจากอากาศเนี่ย ถ้าเฮาบ่จ้วยกั๋นบริจาคปัจจัยคนละเล็กละน้อยต๋ามก๋ำลังคนเต้าใดก็ได้ ปี้น้องต้านผู้ฟัง เปื้อจะได้นำถวายต้านผู้อำนวยก๋าน เปื้อจะได้อาทนุบำรุงสถานี เฮาจะได้ฟังกั๋นชัดเจน ฟังกั๋นไปเมินๆ มันบ่ลุบ่เสื่อม อี้เป๋นต้น ก็จะพยายามเป๋นกู้เป๋นกิม ปี้น้องต้านผู้ฟัง ไปอย่างเอี้ย เอาจ๋นปี้น้องต้านผู้ฟังบอกว่า โอ้โห ขี้คร้านฟังมันละเนาะ ก็มาอู้หื้อฟัง บ่ใจ้มาสอนเน่อ ปี้น้องต้านผู้ฟัง หลายผู้หลายต้านอาจสงสัยว่า เอ๊ะ ไอ้คนตี้อู้นี่มันดีสักหม่องใดเนาะ คนเฮาทุกคน ปี้น้องต้านผู้ฟัง มีบุญเหมือนกั๋นทุกคนนะ แต่ว่าบุญนั้นน่ะมันบ่เต้ากั๋น บางคนก็มีบุญนัก บางคนก็มีบุญน้อยเนาะ คนตี้เปิ้นมีบุญนักๆ เกิดมาก็รวยละ ใหญ่มาหมอกเข้าโฮงเฮียน หมอกอ่านออกเขียนได้ เปิ้นฮ้องป้อเลี้ยงละ อี้เป๋นต้น ตี้เฮามีบุญปอนักเต้าใดเนี่ย โอ้ย ต้องเอาแฮง ต้องเอาเหงื่อเฮาออกก่อน เถิงจะได้ปัจจัย อี้เป๋นต้น แก้วแหวนเงินคำมันเป๋นของหายาก ปี้น้องต้านผู้ฟัง มันมีปะเลอะแต๊ แต่ว่ามันหายากนักแกเหมือนกั๋นเน่อ เมื่อเฮาได้มาแล้ว เฮาต้องจ้างกิ๋นจ้างใจ๊ แล้วก็ขอฝากหื้อปี้น้องต้านผู้ฟังนะ ยึดเอาหลักนะ น้อมนำเอาปรัชญาเศรษฐกิจพอเพียงของบาทสมเด็จเจ้าอยู่หัวรัชกาลตี้ 9 ปี้น้องต้านผู้ฟัง มาใจ๊ มีผล ได้ผล ประสบความสำเร็จ ปอใจ๋ในสิ่งตี้เฮามี ยินดีในสิ่งตี้เฮาได้นะ อยู่ไปต๋ามฐานะ บ่มี จะไปทะเยอทะยานเนาะ อยู่ไปต๋ามฐานะของเฮา ปี้น้องต้านฟัง กิ๋นอยู่แบบพอเพียงนะ เฮาบ่แอ่ว บ่เที่ยว อยู่ได้ ปี้น้องต้านผู้ฟัง กฐินทานคือสังฆทานบุญ 1 เดือน ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญชวนศรัทธานักศีลนักบุญทั้งหลาย ร่วมงานทำบุญทอดกฐินสามัคคี ของวัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมือง จังหวัดเชียงใหม่ ตรงกับวันอาทิตย์ที่ 6 พฤศจิกายน พุทธศักราช 2565 ขึ้น 13 ค่ำเดือนยี่ ทอดถวายกับพระสงฆ์ที่จำพรรษาถ้วนไตรมาสของวัดร้องอ้อ เวลา 9 นาฬิกา 30 นาทีเป็นต้นไป ขอเชิญชวนร่วมงานบุญกฐินสามัคคีของวัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ตรงกับวันอาทิตย์ที่ 6 พฤศจิกายน 2565 ช่วงเช้า 9 นาฬิกา 30 นาที ได้บุญได้กุศลโดยพร้อมเพรียงกั๋น เวลา สร้างมนุษย์สมบัติ สวรรค์สมบัติ นิพพานสมบัติ เพิ่มพูนสัจ ก็ขอเจิญร่วมอนุโมทนาบุญในก๋านตอดกฐินสายสามัคคี ซึ่งในปี๋นี้ปี้น้องต้านผู้ฟัง ตี้จริงอู้เถิงตางวัดก็บ่ได้มีก๋านก่อสร้างอะหยังเตื้อ แต่ก็มีแผนอยู่ มีแผนว่าจะทำอะหยังหยังหลายอย่าง แต่ว่าภาวะเศรษฐกิจมันก็บ่ค่อยดี แล้วก็ตางป้อหลวงก็มานึกใจ๋ว่าวัดมันมีกฐินมาตลอดทุกปี๋ ทุกปี๋ ปี้น้องต้านผู้ฟัง ก็บ่อยากหื้อกฐิน วัดขาดกฐินนะ ประกอบกับได้มีผู้ใจ๋บุญแจ้งความประสงค์ร่วมบริจาคปัจจัยเป๋นเจ้าภาพกฐินในปี๋นี้ ก็เลยได้แจ้งประชาสัมพันธ์ตางสถานีวิทยุแห่งเนี้ย ปี้น้องต้านผู้ฟัง เป๋นก๋านตอดถวายกฐินสายสามัคคีนะ โดยเฮาบ่ได้ก๋ำหนดว่าแต่ละสายจะต้องมีสตางค์ปัจจัยเต้าใด ปี้น้องต้านผู้ฟัง ต๋ามก๋ำลังใผก๋ำลังมันนะ เฮาบ่ได้ก๋ำหนดว่าต้องได้เงินเต้าอั้นเต้าอี้ แล้วแต่ แล้วก็ป้อหลวงก็จะมีของชำร่วย เป๋นตะกรุดเนี่ย แบบสติกเกอร์เนี่ย มีแผงเงินแท้ แผ่นเงินแท้เนี่ย อยู่ในสติกเกอร์หั่น ต้านก็สามารถเอาไปใส่กระเป๋าสตางค์ เอาไปใส่ก๊อกสตางค์ เอาไปติดหน้าร้านก๊าขาย เกี่ยวกับก๋านก๊าขาย ติดหน้ารถหน้าหยังได้หมด ในต๋ำราบอกว่าเตวดาฮัก คนตังหลายฮัก หุมก๊าขายโดยเฉพาะ ก็จะแป๋งมอบหื้อ แต่บ่ได้เอาไปไว้ตี้วัดนะ ป้อหลวงก่ำลังทำเนี่ย ต๋อนเนี้ยได้ประมาณ 200 ป๋ายละ ก็มาติดต่อตี้วัดหั้นนะ วันนั้นป้อหลวงต้องอยู่ต๋ามวัดหั้นนะ อยู่ต๋ามบนวิหาร อยู่ต๋ามหน้าวิหารนะ ปี้น้องต้านผู้ฟัง ก็จะเริ่มตั้งแต่ 9 โมงไปเถิงเตี้ยง ในวันตี้ 6 พฤศจิกายน 2565 นั้น ได้ฮับก๋านอนุเคราะห์จากต้านผู้อำนวยก๋านสถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน ได้หื้อก๋านอนุเคราะห์เมตต๋ามาถ่ายทอดหื้อ มาถ่ายทอดตึงเสียงและภาพไปทั่วโลก ปี้น้องต้านผู้ฟัง ก็เฮาจะเริ่มตั้งแต่ 9 โมงไปเถิงเตี้ยงปู๊นน่ะ ก็ขอแจ้งประชาสัมพันธ์ใผตี้มาเป๋นเจ้าภาพเจ้าศรัทธา โรงทาน โรงน้ำ อาหารถวายพระสงฆ์องค์เจ้า ก็เจิญติดต่อได้ตี้ตางวัด สำหรับซองก็คงจะเป๋นเฉพาะกิจ ปี้น้องต้านผู้ฟัง บางตี้บางแห่งเฮาก็บ่พิมพ์ไป มีแต่ต้นหื้อเปิ้นไป เพราะว่าเศรษฐกิจมันบ่ค่อยดี ก็ต้องขอสุมาอภัยกับปี้น้องต้านผู้ฟังตังหลายตวย ก๋านทำบุญปี้น้องต้านผู้ฟัง ถ้าเฮา กึ๊ดว่าเฮาจะทำก็ได้บุญละ ปี้น้องต้านผู้ฟัง เต้าใดก็ได้ เฮาบ่ได้ก๋ำหนดกฎเกณฑ์ ก็ขอแจ้งบอกร่วมอนุโมทนาบุญโดยพร้อมเพรียงกั๋น สำหรับหนังสือก็ก่ำลังเริ่มหาอยู่ ก่ำลังเริ่มพิมพ์อยู่ วันนี้ก็จะนำเอาเรื่องก๋านขอขมาพระรัตนตรัยมาอู้หื้อฟัง ก๋านขอขมาพระรัตนตรัย พระพุทธ พระธรรม พระสงฆ์นั้น ครูบาอาจ๋ารย์ต้านได้กล่าวไว้ว่าเป๋นก๋านดี และเป๋นก๋านบ่ประมาท บ่ประมาท ถ้ากึ๊ดเถิงในแง่ตางวิทยาศาสตร์ ปี้น้องต้านผู้ฟัง ก๋านทำบุญทำตานนั้นจ้วยทำหื้อจิตใจ๋ของคนตี้ทำเนี่ยผ่องใส บ่มีสิ่งใดมารบกวน คนเฮาเนี่ย ปี้น้องต้านผู้ฟัง เมื่อเฮามีจิตใจ๋ผ่องใส บ่ขุ่นมัว ก็จะเกิดก๋ำลังใจ๋นักขึ้นนะ จะมีก๋ำลังใจ๋นักขึ้น บ่ว่าจะกึ๊ดอ่านก๋านใด รวมไปเถิงก๋านประกอบธุรกิจก๋านงานใดๆ ก็จักสำเร็จไปด้วยดีและง่ายขึ้น คนเฮาถ้าจิตใจ๋งาม ปี้น้องต้านผู้ฟัง จิตใจ๋บ่ขุ่นมัวอะ มันมาตวยกั๋นตึงหมดแหละ สติ สมาธิ และปัญญา ก็จักเกิดขึ้น วิถีชีวิตของคนเฮา รวมไปเถิงโจคจะต๋า จะดีขึ้น เพราะคนเฮากระทำแต่กรรมดี กึ๊ดดี ทำดี ฮ้องว่ากระทำความดี นอกจากจะเป๋นผลกุศล มาอุดหนุนเติมตุ้มตั๋วของเฮาแล้ว ยังเป๋นประโยชน์เผื่อแผ่ไปเถิงลูกเต้าเหล่าหลานได้ในอนาคต สิ่งตังหลายตี้กล่าวมานี้ มันเป๋นเหมือนเส้นผมบังภูเขา ปี้น้องต้านผู้ฟัง เป๋นเหมือนเส้นผมบังภูเขา และแถมเรื่องนึ่งตี้พบปะหันกั๋นบ่อยๆ ก็คือคนเฮาตังหลายเนี่ย ชอบเอาสัตว์ไปป่อยวัด หื้อพระสงฆ์องค์เณรเลี้ยง บ่ว่าจะเป๋นหมูหมากาไก่ เกี่ยวกับเรื่องเนี้ย ครูบาอาจ๋ารย์เปิ้นได้กล่าวไว้ว่า เอาสัตว์ไปป่อยวัดนั้นจะได้บาป เป๋นกรรมหนัก ปี้น้องต้านผู้ฟัง เพราะเฮาโยนภาระไปเป๋นภาระของพระสงฆ์องค์เจ้า จ๋ำไว้เน่อ ถ้าใผนึกว่าจะเอาหมาไปป่อยวัด ต้องเอาไปละ ตึงวันตึงวันเนี่ย วัดถึงมีหนาหมานักนี่ ปี้น้องต้านฟัง บางวัดนี่มีเป๋น 10 ป๋ายปู้นน่ะ มีเป๋น 10 ป๋ายปู้น เปิ้นฮ้องว่าหมาวัด ตี้จริงตางวัดก็บ่ใจ้ต้องก๋านหรอก และปี้น้องศรัทธาเนี่ยเอาไปป่อยกั๋น ทำหื้อเป๋นภาระของพระสงฆ์องค์เจ้า โดยเฉพาะศาสนกิจในตางพระพุทธศาสนา ถ้าอู้ต๋ามภาษาจาวบ้านเนี่ย หื้อเข้าใจ๋กั๋นง่ายๆ ก็คือข่วงแก้วตังสาม เฮาเกิดมาเฮาก็ตึงได้ยินละ ข่วงแก้วตังสามเนี่ย วัดนั้นเป๋นประตู๋ เป๋นหนตางผ่าน ตี้คนเฮาทุกคนจะต้องผ่านในวาระสุดท้าย ก็คือต๋อนตี้ต๋ายอะ ปี้น้องต้านผู้ฟัง คนเฮาเมื่อถอดจิตออกจากร่าง หรือว่าต๋าย ต๋ายปุ๊บเนี่ย ปี้น้องต้านผู้ฟัง วัดจะเป๋นสถานตี้สุดท้ายตี้จิตวิญญาณของทุกคนจะต้องไปและผ่านนะ เวลาต๋ายแล้วเนี่ยจะต้องไป ถ้าเมื่อยังมีจีวิตได้ประกอบกรรมดี ทำบุญหื้อตาน ได้หื้อก๋านอนุเคราะห์จ้วยเหลือ บ่ว่าจะเป๋นก๋านบูรณะปฏิสังขรณ์ศาสนวัตถุต่างๆ ฮักษาศีลกิ๋นตานบ่ได้ขาด ต๋ามก๋ำลังของตั๋วเก่า ครูบาอาจ๋ารย์เปิ้นกล่าวว่า เมื่อต๋ายไปก็จะไปสู่หนตางดีอะ จะไปตางดี จะปาเอาจิตวิญญาณของต๋นนั้นไปสู่ตี้ชอบ สู่ตี้สุคติสัมปรายภพ จิตวิญญาณของคนผู้นั้นก็จะพบปะแต่สิ่งดีๆ บ่ตกข้องค้างตี้ฮ้าย ตี้ตุ๊กขเวทนา ตี้เปิ้นปั๋นปอน เปิ้นมักจะปั๋นว่า ฮ้อนก็ขอหื้อได้อาบ อยากก็ขอหื้อได้กิ๋นเนี่ย หื้อสมใจ๋นึกกู้ด้าน ครูบาอาจ๋ารย์ต้านได้กล่าวไว้ ตรงกั๋นข้ามกับคนตี้ทำความบ่ดี ปี้น้องต้านผู้ฟัง คนตี้ทำความบ่ดีเนี่ยมันต๋ายยากหน้อย คนตี้ด่าพระสงฆ์องค์เจ้า เหยียบย่ำดูถูกลบหลู่ธรณีสงฆ์นี่นะ เมื่อต๋ายไป จิตวิญญาณก็จะไปฮับใจ๊กรรม ปี้น้องต้านผู้ฟัง กรรมตี้ได้ว่าหื้อเปิ้นนี่นะ กรรมตี้ตนเองก่อขึ้น เมื่อยังมีจีวิต จิตวิญญาณของคนคนนั้นก็จะต้องไปชดใจ๊กรรมตี้ตนเองได้ก่อ เมื่อยังเป๋นคนนะ ครูบาอาจ๋ารย์ต้านว่าจักได้ฮับความตุ๊กข์เวทนา ฮ้อนก็บ่ได้อาบ อยากเปิ้นก็บ่หื้อกิ๋นว่ะ เมื่อใจ๊บาปใจ๊กรรมในสถานตี้แห่งนั้นเสร็จแล้วก็ต้องลงอบายภูมิแหม สู่หม้อนรก เปิ้นก็จะผ่อถามว่า เอ๊ะ มันมีความผิดอะหยังแถม บาปกรรมตี้มันทำไว้มันเหลืออะหยังแถม ก็จะต้องไปชดใจ๊กรรมนั้นๆ น่ะ ปี้น้องต้านผู้ฟัง ทำหลายเจ้นหลายจาติ เพราะเหตุเนี้ย ปี้น้องต้านผู้ฟัง ต๋ามต๋ำนานโบราณอาจ๋ารย์เปิ้นกล่าวว่า แม้แต่เทวบุตรเทวดาเนี่ยยังตั้งจิตอธิษฐาน อยากมาเกิดเป๋นคนมนุษย์ เพราะคนมนุษย์เฮานี้จะทำอะหยังก็ได้ จะเยียะอะหยังก็ได้ ตี้เทวบุตรเทวดาปรารถนามาเกิดเป๋นมนุษย์นี้ มนุษย์นั้นสามารถตี้สั่งสมบุญและทำบุญต่อนะ ทำบุญต่อ สมมติว่าเฮาไปอยู่จั๊นนึ่งนี่เนาะ มันมีเถิงเก้าจั๊นอะ มีเถิงเก้าจั๊น เฮาไปอยู่จั๊นนึ่ง เฮามาเกิดในโลกมนุษย์ เฮาทำความดีสั่งสมบารมีความดีงามไปเรื่อยๆ หื้อกิ๋นหื้อตานบ่ขาด บุญหลายๆ จาติมาสั่งสมเชื่อมกั๋นแล้ว ต๋ายไปก็ได้ไปอยู่จั๊นสองจั๊นสามขึ้นไปเรื่อยๆ อันนี้ครูบาอาจ๋ารย์เปิ้นอู้นะ ปี้น้องต้านฟัง ครูบาอาจ๋ารย์เปิ้นอู้ฟัง อู้ฟังจากประสบก๋ารณ์ของเปิ้น มีหลายผู้หลายต้านตี้เปิ้นต๋ายไป แล้วก็กลับคืนมาอะ เปิ้นฮ้องว่าต๋ายลืมอะ เปิ้นเอามาอู้หื้อฟัง ลักษณะเดียวกั๋นเนี่ย จึงเป๋นตี้พิสูจน์ได้ว่าเรื่องเนี่ยมันมีความจริง ปี้น้องต้านผู้ฟัง มันเป๋นความจริง เนี่ยก็มาเล่าหื้อฟัง ว่าคนเฮาทำดีได้ดี ทำบ่ดีได้บ่ดี เหมือนรายก๋านก่อนหน้าเนี่ย ก่อนเตี้ยงเนี่ย โดยพระปลัดณรงค์ฤทธิ์เนี่ย เปิ้นอู้ได้เต๋มปากและหนักแน่นตวย ปี้น้องต้านผู้ฟัง เอาว่าขอหื้อส่งเสริมคนดี หื้อเปิ้นได้ทำคุณงามความดียิ่งๆ ขึ้นไปนะ ไหนๆ ก็เกิดมาเป๋นคนเตียวดินเหมือนกั๋นนะ ปี้น้องต้านผู้ฟัง เฮาหื้อเกียรติเปิ้น เปิ้นหื้อเกียรติเฮา เฮาส่งเสริมเปิ้น เปิ้นก็จะเป๋นคนดียิ่งๆ ขึ้นไป และทำหื้อสังคมชุมชนนั้นมีความเจริญรุ่งเรือง รายก๋านก่อนเตี้ยงตะเกียถ้าใผฟัง จะได้สาระและประโยชน์นักหนาปาป้าน ปัญหาตี้มันเกิดขึ้นตึงวันตึงวันนี่ ความวุ่นวายตี้เฮาว่าภัยธรรมชาติเอย อะหยังต่างๆ เอยเนี่ย เพราะอะหยัง เพราะคนเฮาตังหลายนั้นมีทิฐิลืมตั๋วนะ ลืมตั๋ว ว่าเฮานั้นเป๋นมนุษย์ มนุษย์นั้นจะทำอะหยังก็ได้ ปี้น้องต้านผู้ฟัง แล้วแต่ใจ๋ของตนเอง เพราะมีใจ๋เป๋นผู้บังคับบัญชา อิสระเสรี จะไปวัดบ่ไปวัด จะกิ๋นจะตานบ่กิ๋นบ่ตาน อยู่ตี้ใจ๋เฮาเป๋นคนก๋ำหนด มีหลายต้านตี้บ่ได้สนใจ๋เรื่องบุญ เรื่องก๋านเข้าวัดเข้าวา เรื่องก๋านส่งเสริมพระพุทธศาสนานะ เหมือนกับเปิ้นอู้ในรายก๋านตะกี้ สิ่งตังหลายเหล่านี้มันเป๋นฮีตฮอยตี้ครูบาอาจ๋ารย์ปู่ย่าตายายของเฮานี่เปิ้นนำปฏิบัติสืบต๋ามกั๋นมาหลายเจ้นคนละ บัดนี้มาเถิงเจ้นหมู่เฮาตังหลายเนี่ย ตี้เป๋นพุทธมรรค เป๋นศรัทธาสันนิบาตตานเข้า เป๋นพุทธบริษัท เป๋นสัปปะเนี่ย ตี้เฮาจะต้องจ้วยกั๋นทะนุบำรุง ฮักษาไว้ซึ่งพระพุทธศาสนา หรือว่าข่วงแก้วตังสามตี้กล่าวไปแล้ว หื้อสืบไปเถิงลูกเถิงหลาน ปี้น้องต้านผู้ฟัง จักจูงบุตรหลานเข้าวัดเข้าวานะ อธิบายหื้อเขาฮู้ว่าก๋านเป๋นคนดีน่ะ มันจะมีผลอย่างใด ถ้าเฮามีสมาธิ เฮามีปัญญานะ มันจะทำหื้อเฮาประสบความสำเร็จในก๋านประกอบสัมมาอาชีพ ซึ่งทุกคนเนี่ย รวมไปเถิงละอ่อนน้อย ก็หนีบ่ป๊นสิ่งตังหลายเหล่านี้ เพราะว่าในอนาคตเขาจะต้องทำมาหากิ๋น อาจจะเป๋นนายแบงก์ อาจจะเป๋นนายตำรวจ นายทหาร อาจจะเป๋นครูบาอาจ๋ารย์ เป๋นหมอ เป๋นสัปปะ ตี้เขาอยากเป๋น เขาจะต้องทำธุรกิจ ทำมาหากิ๋น อะหยังทุกอย่างตี้ไม่สำเร็จได้เนี่ย ปี้น้องต้านผู้ฟัง มันอยู่ตี้ใจ๋กับปาก อยู่ตี้ใจ๋กับปากนะ ถ้าเฮาเป๋นคนปากดี มีมารยาท มีสัมมาคารวะ อู้กับใผฟังแล้วก็ม่วนเนี่ยนะ มันก็จะบังเกิดเมตต๋า เนี่ย อะหยังต้องเอาใจ๋ไปตวยอะ ปี้น้องต้านผู้ฟัง ถ้าคนจิตใจ๋งาม จิตใจ๋งามนี่นะ หน้าต๋าผ่องใส อู้จาก็ม่วน ถ้าคนจิตใจ๋บ่งาม มันอู้สะตกสะย้านหรอก อันเนี้ยก็มาอู้หื้อฟัง บางคนไปแสวงหาตางไสยศาสตร์ ไปหาหมอ ไปลงรักปิดทอง โอ้ย ไปแต๊เน่อ ตั๋วบ่ได้ปรับพฤติกรรมของตนเอง อู้ก็ม่วน เป๋นหน้างอ เป๋นต๋าล็อกแล็ก ล็อกแล็ก จะมีคาถาเมตต๋ามหานิยมดี จะกระจ่างเต๊อะ ปี้น้องต้านผู้ฟัง ใผจะไปเข้าหา เพราะอู้ม่วน ใจ๋เฮาก็บ่งามตวย เฮามาอู้เถิงนำสัตว์ไปป่อย นำสัตว์ไปป่อย ปี้น้องต้านผู้ฟัง เฮาจะต้องกึ๊ดว่า เออ เมื่อในอดีตจาติ สัตว์ตังหลายเหล่านี้อาจจะเป๋นญาติ เป๋นป้อ เป๋นแม่ เป๋นปี้ เป๋นน้อง นะ เป๋นญาติสนิท เป๋นใผคนใดคนนึ่งตี้สนิทสนมกับเฮา เมื่อเขายังมีจีวิตอยู่ยังเมืองคน บาปกรรมตี้เขาได้ก่อบันดาลหื้อเขาเกิดมาเป๋นหมู เป๋นหมา เป๋นก๋า เป๋นไก่ เกิดมาเป๋นสัตว์สะปะตี้เฮาหันเนี่ย เป๋นแมวพ่อง เป๋นหนูพ่องเนี่ย เปื้อชดใช้กรรมตี้เขาได้ก่อไว้ เนี่ย ตี้อู้มาเนี่ย ปี้น้องต้านผู้ฟัง โบราณครูบาอาจ๋ารย์เปิ้นกล่าวว่า มันเป๋นเจ้ากรรมเจ้าเวร หรือว่าเจ้ากรรมนายเวร ตี้ได้สร้างร่วมกั๋นมา เฮาเถิงได้ปบได้ปะ เถิงได้มาอยู่กับเฮาเนี่ย เมื่อถูกนำมาป่อย นำไปป่อย เอาใส่กรงใส่ซ้า ใส่กระสอบไปป่อย เมื่อเขาถูกนำมาป่อย เขาก็จะมีความแค้นอาฆาต ยิ่งเป๋นสัตว์ตี้พิก๋าน ปี้น้องต้านผู้ฟัง โอ้ แจ้งปิ๊ด อาฆาตปิ๊ด มันอู้บ่ได้ บ่ได้ เป๋นบาปเป๋นกรรมต่อผู้กระทำอย่างหนัก โบราณอาจ๋ารย์เปิ้นกล่าวไว้ เคราะห์กรรม หรือตี้เฮาฮ้องกั๋นว่าเจ้ากรรมนายเวรนั้น ก็จะต้องต๋ามราวีเฮาและครอบครัวบ่เลิกทุกๆ ชาติ บ่ว่าจะไปเกิดในภพในภูมิไหนก็ต๋าม เนี่ย ครูบาอาจ๋ารย์ต้านได้กล่าวไว้ว่า ลองสังเกตผ่อเต๊อะ คนตี้นำเอาสัตว์ไปป่อยนั้นน่ะ จีวิตของคนคนนั้นจะเป๋นอย่างใดพ่อง ประก๋านแรกสุขภาพจะมาก่อนละ ปี้น้องต้านผู้ฟัง เออ สุขภาพมันบ่ค่อยดี เพราะจิตใจ๋มันบ่งาม กิ๋นก่ำได้กิ๋นอิ่มกับเปิ้น ซ้ำเตื้อของกิ๋นจัดลำ กิ๋นบ่ลำเนี่ย กิ๋นบ่ได้ จ๋างปากจ๋างคอ มันบ่ฮู้แก้ง แก้วแหวนเงินคำมีแต๊ ปี้น้องต้านผู้ฟัง บางทีก็มีตี้จ่าย บ่จ้างไปจ่ายตี้ไหน หรือว่าใค่ไปแต๊มันไปบ่ได้ หรือบางทีมีได้แต๊ เยียะก๋านก็เยียะแต๊เนาะ ได้สตางค์มาเอาไปใจ๊ก๋านอะหยังก็วิดๆ ขาดๆ ได้หยังบ่ได้หยังก็บ่ใค่ปอกิ๋น อี้เป๋นต้น มักจะมีโรคภัยไข้เจ็บมาเบียดเบียนอยู่เรื่อยๆ ปี้น้องต้านผู้ฟัง อันเนี้ยเปิ้นฮ้องว่า มีเจ้ากรรมนายเวรมาอาฆาต แฝงอยู่หมั่นเงาต๋ามตั๋วเก่าตลอดเวลา เนี่ย หื้อจ๋ำไว้เต๊อะ ก๋านป่อยสัตว์เปื้อแก้เคล็ด สะเดาะเคราะห์แก้กรรมตังหลาย ก็เหมือนกั๋น ปี้น้องต้านผู้ฟัง ก่อนตี้จะนำเอาสัตว์นั้นไปป่อย ต้องพิจารณาหื้อดี เอาเปิ้นไปป่อยในตี้ดีๆ ในตี้สมบูรณ์ บ่ใจ้ไปป่อยแล้ว ไปอดไปอยาก และก็ต๋าย เมื่อบ่กี่วันมานี้ได้หันในข่าว ปี้น้องต้านผู้ฟัง โอ้ สถานตี้ตะฝั่งแม่น้ำตี้เปิ้นนิยมเอาป๋าไปป่อย เอาป๋าเยี่ยนพ่อง เอากบ เอาเขียด เอาหอย เอาหยังไปป่อย เปิ้นถ่ายแชร์มาตางเฟซ ตางไลน์ ตางไหนหมด ป้อหลวงเปิดปะปะผ่อ ตัดหั้นเนี่ย มันมีป๋าตี้กิ๋นเนื้อป๋าเหมือนกั๋นอะ ถ้าเฮาป่อยเขียดป่อยกบลงไปอะ ป๋าใหญ่ตั๋วนั้นอะ มันชอบ มันดดเข้ากิ๋น ดดเข้ากิ๋นนะ จ๋นบ่เหลือสักตั๋ว ยิ่งป๋าเยี่ยนนี่ ปี้น้องต้านผู้ฟัง ป่อยป๋าไหลป๋าเยี่ยนเนี่ย ลองป่อยลงไปนะ มันกาบแล้วเอาไปกิ๋นตังใน ตังปื๊นน้ำบ่ ตังในน้ำบ่ ถ้ามันกิ๋นเสี้ยงแล้วมันเถิงจะโผล่ตั๋วขึ้นมาแถม อี้เป๋นต้น สมมุติว่าเฮาป่อยกบ ถ้ากบตั๋วใดตั๋วใหญ่ มันก็วิดขึ้นบนตะฝั่ง ถ้าเฮาป่อยป๋าน้อยนี่ โอ้ อร่อยมันอะ มันไล่กิ๋นจ๋นเสี้ยงหมด เนี่ย ปี้น้องต้านผู้ฟัง บางทีเฮากึ๊ดว่าเฮาจะได้บุญ กลับเป๋นบาปเป๋นกรรมเนาะ กลับเป๋นบาปเป๋นกรรม เปิ้นฮ้องว่า ทำดีแต่ว่าได้เพี้ย ทำดีได้เพี้ย บ่ได้บุญสักกำ กลับเป๋นบาปเป๋นกรรมกับเฮา เปิ้นอยู่ของเปิ้นดีๆ เพราะฉะนั้นเฮาต้องหาตี้ดีๆ ปี้น้องต้านผู้ฟัง ต้องหาตี้ดีๆ อะ ตี้เฮาจะนำเปิ้นไปป่อยนะ มันจะได้เป๋นก๋านสะเดาะเคราะห์แก้กรรมอย่างสมบูรณ์แบบ เนี่ย ต้องพิจารณานะ ปี้น้องต้านผู้ฟัง บางทีมันเป๋นสัตว์เลี้ยง มันบ่จ้างทำมาหากิ๋นอะ พอป่อยลงไปอะ เหมือนกับว่าหื้อมันไปต๋ายอะ ป่อยหื้อเปิ้นไปต๋ายอะ นะ เพราะฉะนั้นเฮาต้องเซาะหา เอาบรรดาสัตว์ตี้มันเหมือนกับละอ่อนน้อยคนนึ่งเนี่ย โหรพยากรณ์ละ หมอพยากรณ์ละว่ามันจะต้องต๋ายภายใน 7 วัน ไหนๆ ตึงจะต๋ายเนาะ ก็มาขอลาทิสาปาโมกข์ ลาครูบาอาจ๋ารย์ ขอไปบ้าน ไปนอนบ้านกับป้อกับแม่สัก 2-3 วันเต๊อะ ไหนๆ เฮาตึงจะต๋ายละ ระหว่างทาง ไปปะบวก ไปปะแม่น้ำแห่งนึ่ง ก่ำลังแห้ง แห้ง แล้วหันป๋าฝูงนึ่ง ปี้น้องต้านผู้ฟัง ตึงนิ่วตึงป๋า นิ่วนี่เปิ้นฮ้องอี่ฮวกนี่เนาะ ตี้เขาจะมาแอ๊บนั่นนะ แอ๊บลำหั้นเนาะ ใส่ใบขมิ้นอ่อนเหีย ต๋ำน้ำพริก ใส่จะไคร้ ใส่ขมิ้นเนาะ ปูเลยนี่ไปใส่เนาะ มันจะทำลายรสชาติหมดอะ อันเนี้ยเนี่ย แล้วก็ลำอันนี้ ละอ่อนคนนี้ไปปะ โอ้ ป๋าตังหลายเนี่ย ดิ้นกั๋นเต็มในนั้นน่ะ ปี้น้องต้านผู้ฟัง เพราะว่าน้ำมันแห้งไปเรื่อยๆ เนาะ มันเหลือก้าขี้เปอะละต๋อนนี้ กึ๊ดว่าหำแป๊บเดียวมาต้องต๋ายกั๋นละ เพราะมันมีน้ำ ไม่ต้องขาดน้ำ น้ำตี้ไหนก็ตึงบ่ไหลมาละ แดดก็จัดตวย ขี้ดินแถวนั้นก็เริ่มแห้ง แตกคุแตกขาบกั๋น ละอ่อนคนนี้ก็เลยไปหาก๊อก หาภาชนะ แล้วก็มาตักเอาป๋าเหล่านั้นน่ะ ปี้น้องต้านผู้ฟัง เอาป๋า เอานิ่ว เอาอี่ฮวก อะหยังตังหลายนะ ใส่ในก๊อกกะโหล่งนะ แล้วก็เดินไปตี้แม่น้ำใหญ่ เอาไปถอกลงแม่น้ำใหญ่ ก็ทำหื้อป๋า หื้อนิ่ว หื้อกุ้ง หื้อหยังตังหลายเหล่านั้นตี้มันจะต๋ายนะ รอดจีวิต รอดจีวิต แล้วก็เดินทางปิ๊กบ้าน พอครบก๋ำหนด 7 วันน่ะ ปี้น้องต้านผู้ฟัง ตี้โหรเปิ้นทำนายตายตั๊กว่าครบ 7 วันไม่ต้องต๋าย โอ้ บ่ต๋าย มันบ่ต๋าย ปี้น้องต้านผู้ฟัง ฝ่ายผู้ปกครองก็คือป้อกับแม่ รวมมาเถิงครูบาอาจ๋ารย์ก็อยู่ถ้าฟังข่าว โอ้ ถ้ามันต๋ายไปแต๊จะได้จัดก๋านทำบุญฌาปนกิจหื้อมัน เนาะ ป้อแม่ก็แน่จะไห้อยู่หั้นน่ะ เออ บ่าเจ๊าก็บ่ต๋าย บ่างายก็บ่ต๋าย บ่าตอนก็บ่ต๋าย บ่ายก็บ่ต๋าย บ่าแลงก็บ่ต๋าย โอ้ ลองๆ เมื่อคืนนี่มันกำว่า เพราะวันนึ่งเนี่ยมันจะไปเถิงเตี้ยงคืนก็โลด เถิงจะป๊นวันวันนั้นน่ะ รอไปเถิงมาค่ำก็บ่ต๋าย เมื่อคืนก็บ่ต๋าย โอ้ ต้องรอเถิงเตี้ยงคืนเถิงจะป๊นวันเนี้ย วันถ้วนเจ็ด เถิงเตี้ยงคืนก็บ่ต๋าย ปี้น้องต้านผู้ฟัง ตกสามวัน โอ้ ปากั๋นดีใจ๋ว่า โอ้ ลูกเฮาตึงบ่ต๋ายละ เมื่อฮู้ว่าตั๋วเองบ่ต๋าย ปี้น้องต้านผู้ฟังก็ขอลาจากป้อจากแม่ ปิ๊กไปสำนักสงฆ์แห่งนั้น คนตังหลายหันแล้วก็แปลกใจ๋เนาะ รวมไปเถิงหมอตี้ดูอะ โหรตี้ดูทำนายทายทักอะ เปิ้นเจื้อในต๋ำฮา เปิ้นว่า โอ้ ต๋ำฮาเปิ้นเนี่ยตั๊กอันใดมาบ่เกยขาดเนาะ บ่เกยพลาด แม่น แม่นขนาดอะ แต่มาตั๊กว่า โอ้ หน่อน้อยคนนี้จะต้องต๋าย เป๋นจาใดมันเถิงบ่ต๋ายอะ ก็เลยไปถามอะ ปี้น้องต้านผู้ฟัง ขอเล่าหื้อกำเต๊อะ ว่าได้ไปบ้านแล้วไปเยียะอะหยังพ่องนี่เนาะ ระหว่างตางไปเยียะอะหยังพ่อง ต๋ามหลักเนี่ยจะต้องต๋ายตะวาละ แต่นี่บ่ต๋าย จะต้องมีอะหยังเกิดขึ้นสักอย่าง ในช่วงแห่งก๋านทำนายทายทัก เขาก็เล่าหื้อฟังว่าระหว่างตี้เดินตางไปนั้นไปปะม่งป่า ไปปะลำเหมืองแห่งนึ่งก่ำลังแห้ง ก็มีป๋า มีนิ่ว มีฮวก มีหมู่กุ้ง อะหยังสะปะสะเป๊ะไหนเนาะ ป๋าน้อยนักขนาดเลย น้ำก่ำลังแห้งนะ สัตว์เหล่านั้นก่ำลังจะต๋ายว่ะ อ๋อ สัตว์ก่ำลังจะต๋าย เพราะมันขาดน้ำ ข้าพเจ้าเยียะใดก็เลยไปหาภาชนะ เอามาตักเอาป๋าตังหลายเหล่านั้น แล้วก็เอาไปป่อยลงแม่น้ำใหญ่ ไปป่อยลงแม่น้ำใหญ่ แล้วก็ปิ๊กไปบ้าน เนี่ย ปี้น้องต้านผู้ฟัง อันนี้เป๋นเรื่องในต๋ำนานบ่าเก่าตี้เปิ้นว่าไว้ ตี้จริงมันก็มีหลายเรื่องละ อันนี้ยกตั๋วอย่างหื้อฟัง ก๋านหื้อจีวิตสัตว์ ปี้น้องต้านผู้ฟัง มันทำหื้อเฮาเนี่ย ป๊นจากอุปัทวะกังวลสะปะ ตี้จักมาบังเกิดขึ้นกับเฮา แม้นแต่เก๋ณฑ์จะต๋าตั๋วเก่า ตี้เปิ้นว่าอายุขาด เก๋ณฑ์จะต๋าปุดนี่เนาะ ได้ทำอย่างอี้ไป เต้ากับเฮาต่ออายุของตนเอง เป๋นก๋านสืบจะต๋าของตนเอง ก๋านสืบจะต๋าต่ออายุมันมีมาตั้งแต่สมัยก่อนพุทธกาลแล้ว ปี้น้องต้านผู้ฟัง เต้าตี้เฮาได้ไปสอบถาม ได้ค้นหาประวัติต๋ำนานเกี่ยวกับก๋านสืบจะต๋าต่ออายุ ก๋านตัดเคราะห์ตัดอะหยังหมู่เนี้ย ในสมัยก่อน ปี้น้องต้านผู้ฟัง ปี๋ 2814 นะ มีต้านผู้ฮู้ต้านนึ่ง เปิ้นทำหื้อหันว่าคนเนี้ยมันเป๋นคนดี มันทำความดีงามมาโดยตลอด แต่กรรมเก่ามันนัก มันเลยบ่ได้เป๋นดีกับเปิ้นนะ บึดอย่างนึ่ง บึดอย่างนึ่ง มีกะเรื่องเข้ามาหาติ๊กๆ อยู่บ่วุฒิจ๋ำเริญ ตลอดเถิงคนในครอบครัวของเขา เป๋นเปียธิ คือพยาธิ เกือบจะทุกคน ทำหื้ออยู่บ่สุขสบาย ปี้น้องต้านผู้ฟัง ครูบาอาจ๋ารย์ต้านผู้ฮู้ต้านเนี้ย เปิ้นก็แนะนำ เดี๋ยวเฮาจะทำหื้อ ต๋อนนั้นเฮาเป๋นละอ่อนอยู่ เป๋นเณรละ ก็ไปคอยดูว่าเปิ้นเยียะอย่างใด แจ้งเจ๊ามา เฮาบ่หันละ ต๋อนเปิ้นเตรียมเฮาบ่หัน เฮาฮู้ก็ว่าต๋อนเจ๊ามาเปิ้นก็จะปฏิบัติอย่างอั้นตึงวันน่ะ ก็คือจุดธูป จุดธูป สี่แปด 32 กู้เจ๊าเปิ้นอย่างเงี้ยน่ะ เออ สี่แปด 32 ว่ะ จุดธูป 32 ดอก ตึงวัน วันนั้นก็จุด 32 นะ พอสายแหมสักหน่อย ขวายแหมสักหน่อยเนี่ย ปี้น้องต้านผู้ฟัง เปิ้นก็ไปตี้หน้าข้างอุโบสถ เอาไม้ไผ่เนี่ย ไม้สีสุกเนาะ ไม้สีสุกกับไม้เฮี้ย เอามาแป๋งแฮ้ว แบบแฮ้วงัวนี่ หม้อคนเฮาลอดได้เนี่ย หาตางหลังเปิ้นขัดตะแล้วเนาะ เอาคนคนละ ปี้น้องต้านผู้ฟัง ไปอยู่ตางหน้า มันบ่ใจ้มีหยังนักนะ มีดอกขาวอยู่ในพาน มีเตียนอยู่ 12 คู่ สตางค์ 12 บาท คนคนนั้นก็อยู่ตางหน้านะ หน้าแฮ้ว เปิ้นตั้งจิตอธิษฐานจุดเตียนตางหน้าเล่ม ตางหลังเล่มอะ ปี้น้องต้านผู้ฟัง แล้วก็หื้อคนคนนั้นเข้าไปอยู่ตางใน เปิ้นก็พรมน้ำมนต์ เปิ้นเอาน้ำบ่อเจ็ดวัดกั๋นเนาะ มาตั้งอยู่ตางข้าง พรมน้ำมนต์หื้อเนาะ พรมน้ำมนต์หื้อ ฮ้องว่าน้ำบ่อเจ็ดวัด เปิ้นก็สูดมนต์ไปเรื่อยๆ พรมน้ำมนต์หื้อตวย สูดมนต์หื้อตวย คนในครอบครัวเข้าไปอยู่ในหั้นหมดนะ ได้สักพักนึ่ง พอพิธีมันเสร็จ เปิ้นก็หื้อเขาลอดแฮ้วนะออกมา ปี้น้องต้านผู้ฟัง แล้วก็ปิดแฮ้ว ขังความบ่ดีไว้บ่ ปิดแฮ้ว คนตี้ออกมาก็มาเปลี่ยนผ้าเปลี่ยนครัว ปี้น้องต้านผู้ฟัง แล้วก็ปิ๊กบ้าน อันนี้เป๋นเรื่องความเจื้อของคนตี้หัน แล้วก็ได้ประสบกับตั๋วเก่า ถือว่าเป๋นคนใหม่ละ เปิ้นก็มามัดมือผูกไม้ผูกมือหื้อตึงหมด แล้วป่อยหื้อปิ๊กบ้านปิ๊กจอง ได้แหม 3 วันนะ ปี้น้องต้านผู้ฟัง ปิ๊กมาหมด มาถวายข้าว 49 ก้อนนะ มาถวายข้าวตอกดอกไม้ ถวายเพลพระสงฆ์องค์เจ้า เป๋นว่าทำบุญตี้ตั๋วเองได้เกิดมาใหม่ หื้อป๊นเคราะห์ตี้บังเกิดกับตั๋วเก่า ต่อมาเฮาไปสังเกตผ่อ เออ มันก็มีความเจริญรุ่งเรืองดี บ่หันเปิ้นเป๋นหยัง เรื่องตี้เกยมีก็ลดน้อยลงไป อันนี้เป๋นเรื่องของเงี้ยวของไตปู้นนะ ปี้น้องต้านผู้ฟัง บ่ใจ้คนเมืองเฮา เต้าตี้เฮาได้ไปหัน ก็ทำหื้อเปิ้นประสบความสำเร็จมา นี่เป๋นตี้มาของสมัยก่อน คนสมัยก่อน ปู่ย่าต๋ายายของเฮาเนี่ย เปิ้นเอาผีคุมคน ปี้น้องต้านผู้ฟัง เปิ้นเอาผีคุมคน เฮาจะสังเกตได้ว่าในสมัยก่อนนั้น คนเฮาเนี่ย จะมีความอ่อนน้อม บ่แข็งกระด้าง จะมีก๋านเจื้อฟังผู้หลักผู้ใหญ่ เคารพนับถือครูบาอาจ๋ารย์ ป้อแม่ ญาติกาปี้น้อง บ่มีแข็งกระด้าง บ่มีทิฐิ บ่มีสันดานหยาบกับผู้หลักผู้ใหญ่ บ่ด่าผู้ฮู้ บ่ว่าครูบาอาจ๋ารย์ เพราะหยัง เพราะเปิ้นเอาผีมาคุมคน เอาผีหยังมาคุมคนน่ะ ปี้น้องต้านผู้ฟัง ก็เอาผีปู่ย่า ผีหม้อนึ่งไฮข้าว ก้นเส้าเต๋าไฟ เอาผีหอผีเฮือนน่ะ เนาะ ผีบรรพบุรุษ วีรบุรุษ ผีเสื้อบ้านเสื้อจองเนี่ย ถ้าเฮาอยู่วัดก็เปิ้นเอาผีเสื้อวัดนั่นน่ะ ถ้าเฮาอยู่บ้านเปิ้นก็เอาผีหอผีเฮือน เอาผีปู่ย่า ผีหม้อนึ่งไฮข้าวเนี่ย มาคุมเฮา ปี้น้องต้านผู้ฟัง มาดูแลเฮา คนสมัยก่อนเปิ้นเถิงฮักกั๋นไง ปี้น้องต้านผู้ฟัง อยู่ตี้ไหนก็จ้างเต๊อะ ไปเยียะก๋านทำงาน บ่ว่าต่างจังหวัด เมืองนอกเมืองนา ตี้ไหนตี้ไหนก็แล้วแต่ บุกบุ่นมาหากั๋น พอใก้ขวบใก้ปี๋มา เดือนจี๋ปี๋ใหม่กา เดือนเก้ากาอี้ นะ บุ่นมาปะมาปบกั๋น มีก๋านมีงาน กิ๋นใหญ่ตานหลวง ปกปิ๊กมาปะมาปบกั๋น แล้วก็มาไหว้ผี ก็คือผีเฮือน ผีปู่ย่าอาฮัก อันเนี้ยป้อหลวงยังตันได้ร่วมอยู่นะ เมื่อปี๋ 2513 14 15 นี่ เฮายังหันปรากฏบ่อยขนาดเลย อย่างปี๋ใหม่เอยอะ ลูกเต้าเหล่าหลานจะอยู่ตี้ไหนตี้ไหนก็แล้วแต่ มาหากั๋น เปิ้นก็ตั้งขันบายศรี ตั้งขันสู่ขวัญหื้อทุกคนนะ ปี้น้องต้านผู้ฟัง มี 10 คนก็ไก่ 10 กู้ ตั้งเรียงหน้า ป้ออาจ๋ารย์ต้านผู้ฮู้เปิ้นจะมาทำพิธีฮ้องเข้าเอาขวัญ สู่ขวัญ มัดมือหื้อตึงหมด จื้อว่าเป๋นผีตั๋วเดียวกั๋นนะ เวลาจะไปไหนมาไหนเปิ้นก็จะไปหาผีเนาะ ไปบอกหื้อผี ก็คือผีหอผีเฮือน ผีย่าหมู่นึ่ง ผีปู่ย่านั่นนะ เปิ้นก็จะเอากำข้าวกำน้ำไปบอกตี้ผีย่าหมู่นึ่ง ตี้ก้นเส้าเต๋าไฟ สมัยก่อนมันจะมีเต๋าโลโล เปิ้นเอาบ่าหินเนาะ ตั้งเป๋นก้นเส้า เอาข้าวไปวาง วาง วาง บอกหื้อเปิ้น บอกว่า เออ บ่าเดี่ยวเนี้ย ลูกของข้าเนี่ยจะไปเยียะก๋านทำงานต่างบ้านต่างเมือง หรือว่าลูกของข้าจะไปเป๋นทหารเน่อ เนี่ย ลูกของข้าจะไปเยียะก๋านทำงาน จะแต่งงานกา อยู่ตี้ไหนตี้ไหน เปิ้นจะเล่าจะอู้ ผีหมู่นึ่งหื้อเข้าก้นเส้าเต๋าไฟฟัง ปี้น้องต้านผู้ฟัง เป๋นปุคคลาธิษฐานอะ เปิ้นจะเอาหม้อนึ่งหื้อเข้าตั้งกั๋นหั้น เอาหม้อนึ่งตั้ง บ่ดังไฟนะ บ่ดังไฟ เอาหื้อเข้าตั้ง เอาเตียวหม้อนึ่งนุ่งหื้อเปิ้นเนี่ย ควบฝาจี๋มาเข้านึ่งข้าวนะ แล้วกำข้าวกำน้ำวางตี้หูหม้อนึ่งนะ หรือว่าวางตี้เตียวหม้อนึ่งหั้นนะ ระหว่างตี้มาต่อตี้หื้อเข้าลงไปตั้ง แล้วก็วางก้นเส้า ห้ามเฮี้ยมหื้อบอก อันนี้ความเจื้อของคนสมัยก่อน เปิ้นมีความเจื้อว่า บ่ว่าเฮาจะไปอยู่ตี้ไหน ปี้น้องต้านผู้ฟัง สถานตี้แห่งนั้นมันจะเป๋นตี้ลับหรือว่าตี้แจ้งเนี่ย ปี้น้องต้านผู้ฟัง คนบ่หันผีหัน คนบ่ฮู้ผีฮู้ อันนี้ความเจื้อของคนแต่ก่อน คนบ่หันผีหัน คนบ่ฮู้ผีฮู้ ถ้าใผทำผิด ปี้น้องต้านผู้ฟัง จะต้องมาบอกหื้อป้อหื้อแม่ หื้อผู้ตี้เป๋นเจ้าเก๊า เป๋นเจ้าผี ก็คือว่า สมมุติเฮาเป๋นแม่ญิงเนี่ย ในตระกูลนั้นใผเป๋นแม่ญิงตี้มีอาวุโสเหลือเปิ้นเนี่ย คนนั้นน่ะเป๋นเจ้าเก๊าของผี คนตี้เป๋นเจ้าเก๊าก็จะมาบอกหื้อปู่ดำย่าดำ หื้อผีปู่ย่าว่า โอ้ บ่าเดี่ยวนี้ลูกของเฮา หลานของเฮา ได้ทำความผิดอันนั้นอันนี้ ปี้น้องต้านผู้ฟัง ได้ทำผิด ก็ได้มาขอขมาแป๋งข้าวตอกดอกไม้ ถ้าบ่ทำอย่างอี้ ถ้าบ่ปิ๊กไปสารภาพนะ ผีหม้อนึ่งไหเข้า ผีปู่ย่า ผีหอผีเฮือนเนี่ยจะทำโต้ษ ปี้น้องต้านผู้ฟัง คนแต่ก่อนเปิ้นมีความเจื้ออย่างเงี้ย เปิ้นเถิงว่า สมัยนั้นน่ะ เปิ้นเอาผีคุมคน มันเถิงเกิดความฮักสมัครสมานสามัคคี ลูกเต้าเหล่าหลานเจื้อฟังกำป้อแม่ เจื้อกำครูบาอาจ๋ารย์ สิ่งไหนตี้เปิ้นว่าบ่ดีมันตึงบ่เยียะ สิ่งไหนเปิ้นว่าบ่ดีมันตึงบ่ทำ จะมีความสมัครสมานสามัคคีอยู่ตวยกั๋น พริกบ้านเหนือเกลือบ้านใต้ ปี้น้องต้านผู้ฟัง คนในสมัยนั้น สมัยเมื่อเฮาเป๋นละอ่อนเนี่ย เฮายังฮู้อยู่นะ เฮายังตันอยู่ แต่ต่อมาปี้น้องต้านผู้ฟัง คนเฮาเนี่ยมันมีก๋านพัฒนาตนเอง มีก๋านพัฒนาทางด้านก๋านศึกษา เพื่อหื้อมันตันโลก จิตใจ๋คนเฮาเลยเปลี่ยนไปละ ปี้น้องต้านผู้ฟัง ด้วยก๋านตี้มีศึกษา มีก๋านศึกษานัก มีความฮู้นัก จิตใจ๋เปลี่ยนไป บ่ใค่เจื้อสิ่งตังหลายเหล่านี้ หาว่าเหลวไหลพ่องอะ งมงายพ่องอะ จากก๋านตี้มีความกึ๊ด ตี้เปลี่ยนไปเนี่ย มันทำหื้อสังคมวุ่นวาย ปี้น้องต้านผู้ฟัง วุ่นวาย โอ้ เถิงวันเนี่ย อยู่ยาก จะไปตี้ไหนตี้ไหนก็ยาก อยู่ลำบาก เพราะจิตใจ๋คนเฮามันเปลี่ยนไป คนฮ้ายก็นักนะ ลองติดต๋ามข่าวมาเต๊อะ มันมีตึงวันอะ คนอกตัญญูเนี่ย เฮานึกว่ามีแต่เฉพาะในธรรมเนี่ย แต่ก่อนนี่เฮาอ่านธรรม ศึกษาธรรม เฮาตึงว่าองคุลิมาลเนี่ยมันบ่ดี บ่ดีง่าว มันไล่ฆ่าคนเนาะ ป่วยได้เป๋นปันคน แม้แต่แม่มันน่ะ มันยังจะกึ๊ดไปฆ่า จ๋นพระพุทธเจ้าฮู้ว่า โอ้ วันนี้เฮาต้องไปโปรดองคุลิมาลละ ถ้าเฮาไปจ๊า สามวันนึ่งเนี่ย มันจะต้องไปฆ่าแม่มัน เพราะนิ้วมือมันน่ะขาดไปอันนึ่ง องค์พระสัมมาสัมพุทธเจ้าจ๋ำเป๋นต้องเสด็จไปอะ ปี้น้องต้านผู้ฟัง ไปขวางองคุลิมาลไว้อะ เปื้อบ่หื้อไปฆ่าแม่ เนี่ย เฮาว่าองคุลิมาลตึงบ่ดีเสี้ยงอย่างอะ เตวทัตเนี่ย มันตึงบ่ดีเสี้ยงอย่างอะ อี้เนาะ จ๋นแผ่นดินสลบมันไปเหีย โอ้ย สมน้ำหน้า แต่ปี้น้องต้านผู้ฟัง ยุคปัจจุบันเนี่ย ฆ่าป้อฆ่าแม่ ฆ่าปี้ฆ่าน้อง ฆ่าลูกเมียของตนเอง ภรรยาตนเอง นอนตวยกั๋นตึงวัน กิ๋นตวยกั๋นตึงวัน ฮักกั๋นปานจะกิ๋นดินกิ๋นทรายตวยกั๋น ฆ่ากั๋นน่ะ ฆ่าบ่ปอหั่นศพ เนี่ย ปี้น้องต้านผู้ฟัง จิตใจ๋มันเปลี่ยนไป ถ้าอู้เถิงวัดเถิงวา อู้เถิงก๋านทำบุญ บางคนเนี่ย เถียงป้อหลวงเนาะ มีหลายคนน่ะ หื้อหันๆ เลย ว่าถ้ามีสตางค์ หาสตางค์ได้ ยังบ่ลงทุนอันนั้น ลงทุนอันนี้ อย่าไปทำมันเนี่ยหยัง มันจะจ้วยหยังเฮาได้วะ เนี่ย ปี้น้องต้านผู้ฟัง เป๋นเหตุตี้เฮาตังหลายเนี่ย บ่จ้วยกั๋นรณรงค์ บ่สอนหื้อเขา กำว่าทำบุญไปเต๊อะ มันบ่เสียหลาย จักได้สบายในวันตังหน้า พ่องทำบุญแล้วกั๋วเสี้ยง นึ่ง เฮาทำ เฮาบ่ต้องหื้อตั๋วเฮาเดือดร้อน และเฮาบ่ไปเบียดเบียนใผ ทำไปต๋ามก๋ำลังของเฮา มีนักทำนัก มีน้อยทำน้อย บุญมันจะเกิดขึ้นทางใจ๋ของเฮา ปี้น้องต้านผู้ฟัง ถ้าจิตใจ๋เฮาตั้งมั่น จิตใจ๋เฮาเป๋นสุข เฮาม่วนอกม่วนใจ๋ อันนั้นคือบุญละ แล้วมันจะเผื่อไปเถิงลูกเถิงหลาน ปี้น้องต้านผู้ฟัง ลูกเต้าเหล่าหลานอยู่ถ้อยฟังกำนะ เป๋นคนดีของสังคม เป๋นคนดีของป้อของแม่ มันเผื่อไปเผื่อปุ้น หลายๆ คนกึ๊ดผิด กึ๊ดผิด จะทำบุญก็กั๋วเสี้ยงนะ เพราะฉะนั้นปี้น้องต้านผู้ฟังตังหลาย เฮาจะต้องส่งเสริมเหมือนกับพระปลัดณรงค์ฤทธิ์ ต้านได้เตสน์ไปเมื่อก่อนเตี้ยงตะกี้เนี่ย ออกในรายการของสถานีวิทยุ FM 104.50 เมกะเฮิรตซ์เนี่ย ว่าสังคมต้องก๋านคนดี คนมีน้ำใจ๋เอื้ออาทร คนตี้มีจิตอาสา เป๋นคนตี้มีความเสียสละ เป๋นคนตี้มีความเสมอต้นเสมอป๋าย บ่เอียงซ้ายบ่เอียงขวา และสังคมไหนตี้มีความสมัครสมานสามัคคี มีความฮัก เปิ้นอยู่ตวยกั๋นอย่างสงบสุขนะ พริกบ้านเหนือเกลือบ้านใต้ อยู่ตวยกั๋นเหมือนปี้เหมือนน้อง สังคมนั้นสมควรได้รับก๋านจ้วยเหลือทุกๆ ด้าน ปี้น้องต้านผู้ฟัง เปื้อเอาเป๋นต้นแบบหื้อกับสังคมอื่นๆ นะ อันเนี้ยเป๋นสิ่งตี้เฮาจะต้องจ้วยกั๋นรณรงค์ ปี้น้องต้านผู้ฟัง บ่ใจ้ว่าหื้อวัฒนธรรมประเพณี ฮีตฮอย เจ้นปู่ย่าต๋ายายมาหายเหียในรุ่นเฮานี้ มาหายเหียรุ่นเฮานี้นะ เถิงเดือนจี๋ปี๋ใหม่ เถิงเวลา ไขว้ครบรอบมาเถิงก็มีป้ายแต๊ เฮาฮักวัฒนธรรม แล้วมีป้ายติดทั่วบ้านทั่วเมือง เฮาฮักวัฒนธรรม เจิญร่วมสืบฮีบฮอยประเวณี และตั๋วเองอะ คนเขียนแต๊ๆ บ่นำปฏิบัติ โดยเฉพาะคนนำเนี่ย ปี้น้องต้านฟัง บ่นำปฏิบัตินะ บ่ได้ปฏิบัติ เมื่อบ่กี่เดือนตี้ผ่านมาเนี่ย ได้มีโอกาสไปร่วมงานตัง ดูมันจะเป๋นตังบ้านเฮาเนี่ย แต่จ๋ำบ่ได้ว่าตี้ไหน ตังเหนือปู๊น จังหวัดเฮานี่แหละ ไปปะใส่งานนึ่ง โอ้ ใก้เวลาเปิ้นจะกิ๋นข้าวแล้วเนาะ เปิ้นก็มาไล่ฮ้องกั๋น บ้านหลังนั้นตึงบ่หื้อใผเข้าใก้ เอาไว้ต้อนฮับแขกผู้ใหญ่ว่ะ โอ้ เฮาก็เดาว่า เออ ใผหาเป๋นผู้ใหญ่ เปิ้นฮ้องว่าอะหยังก่อ แขกอะหยังเนี่ย อะหยังนะ ก็ว่า เอ๊ะ แขกสำคัญตี้สุดในงานเนี่ย ก็คือเถระครูบาอาจ๋ารย์พระสงฆ์องค์เจ้า คือบ้านเมืองเฮาเนี่ย เวลามีกิจกรรมอะหยังเกิดขึ้น ถ้ามันเกี่ยวกับพุทธศาสนาเนี่ย ปี้น้องต้านผู้ฟัง หลักๆ สำคัญนะ ตี้เฮาจะนึกได้ เฮาเกิดมาเฮาตึงฮู้ละว่าบ้านเมืองเฮาเนี่ยมันจะมีชาติ มีศาสนาเนาะ และพระมหากษัตริย์เนาะ เป๋นตี้ยึดเหนี่ยวจิตใจ๋ ปี้น้องต้านผู้ฟัง ของคนไทยตึงชาตินี่แหละ ชาติ ศาสนา พระมหากษัตริย์ อันเนี้ยเป๋นศูนย์รวมของจิตใจ๋ของคนไทยเฮา แต่งานเนี่ยเปิ้นบอกว่าอันบ้านหลังนั้นบ่หื้อใผไปเน่อ เดี๋ยว VIP จะมาหั้น จะมาจุกั๋นตี้หั้น เฮาก็ลักผ่อในใจ๋อิกะเล็กเหมือนกั๋นนะ VIP ของมันคืออะหยังเนาะ ก็หันพระสงฆ์องค์เจ้าเปิ้นอยู่บนบ้านนี้แล้วอะ บนบ้านงานเนี่ย ก็เนี่ย VIP ละ เพราะเป๋นศูนย์รวมจิตใจ๋ของคนตังหลาย ซึ่งประกอบด้วยชาติ ศาสนา พระมหากษัตริย์เนี่ย โอ้ ได้สักบึดนึ่ง ปี้น้องต้านผู้ฟัง เฮาหันมีผู้นำหมู่บ้าน มีผู้นำหมู่บ้าน มีตั๋วแทนของตำบลเนาะ โอ้ หลั่งไหลกั๋นเข้าไปหั้น พ่องก็อุ้มกล่องกระดาษ เป๋นเบี้ยจ้างอะหยังเนี่ย มีเหล้า ตวยก้นกั๋นเข้าไป เป๋นตั๊ดหั้นน่ะ เอาไว้ต้อนฮับผู้นำ ห้ามหื้อคนอื่นเข้า เดี๋ยว VIP จะมานี่ เนี่ย ปี้น้องต้านผู้ฟัง เฮาต้องจ้วยกั๋นรณรงค์ บ่หื้อเหตุอย่างเงี้ยเกิด ละอ่อนมันหันละ ละอ่อนมันหันละ ปี้น้องต้านผู้ฟัง ตี้อาจ๋ารย์มา ต้านพระครูปลัดณรงค์ฤทธิ์เปิ้นเตสน์ตะเกียะ เปิ้นว่าเฮาเป๋นปุทธปะแต๊นะ ทำหื้อหันเลยอะ แล้วมีแหมตี้นึ่งแถมบ่าเมินมาเนี่ย ปี้น้องต้านผู้ฟัง ตี้ผ่านมาบ่าเมิน ประมาณน่าเหมือนจะปี๋ตี้แล้ว ตี้อำเภอแม่ริมเนี่ย ป้อหลวงได้มีโอกาสได้ไปร่วม ต้องขออนุโมทนาบุญกับปี้น้องอำเภอแม่ริม โดยเฉพาะตางบ้านขอนตาลเนี่ย จ๋ำบ่ผิดว่าไป จ๋ำบ่ได้ว่าไปบ้านใผ ไปงานบำเพ็ญบุญเนี่ย ในงานนั้นน่ะ ปี้น้องต้านผู้ฟัง เปิ้นบ่มีก๋านพนัน เปิ้นบ่หื้อมีก๋านพนัน บ่มีกิ๋นเหล้ากิ๋นยา บ่มีเลี้ยงนะ บ่เหมือนบางตี้บางแห่งเอาเหล้ามาวางบนโต๊ะเลยอะ กิ๋นเหล้าขาวก็เอาเหล้าขาวมาวาง มีน้ำส้มน้ำขวด กิ๋นเหล้าแดงก็เอาเหล้าแดงมาวาง แต่ตี้แม่ริมเนี่ยเปิ้นบ่มี สูบบุหรี่ยังบ่ได้เลย ถ้าใผสูบบุหรี่นี่เปิ้นปรับนะ ปี้น้องต้านผู้ฟัง บ้านไหนมีก๋านพนันนี่บ่ได้เลย เวลาพระมาเตสน์เงียบ ต้องขอชมเชยแล้วก็ยกนิ้วหื้อปี้น้องอำเภอตางแม่ริมนะ จ๋ำบ่ได้ว่าบ้านหยัง ดอยสะเก็ดก็เหมือนกั๋น ปี้น้องต้านผู้ฟัง เวลาเปิ้นมีก๋านมีงาน เปิ้นรณรงค์อบายมุขนี่เปิ้นบ่หื้อมีละนะ บ่หื้อมี ก๋านพนันทุกชนิดก็บ่หื้อมี อันเนี้ยจื้อว่าทำตนเองหื้อเป๋นแบบกับเยาวชน บ่ใจ้เป๋นแบบหื้อใผ เป๋นแบบหื้อแก่ตั๋วเองและคนในครอบครัวตั๋วเก่าเป๋นอันดับแรก เพราะฉะนั้นถ้าหันใผทำความดี ปี้น้องต้านผู้ฟังก็ต้องส่งเสริมเปิ้น หันเปิ้นได้ดี เฮาต้องยินดีนะ แล้วก็ส่งเสริมเปิ้น มันจะได้เพิ่มความดีงามนั้นๆ แผ่ขยายไป คนอื่นๆ ก็จะหันดีตวย จะทำดีตวย มันก็จะเพิ่มขึ้น เพิ่มขึ้นเรื่อยๆ ปี้น้องต้านผู้ฟัง เฮาบ่ต้องกั๋วใผล้ำหน้า บ่ต้องกั๋วใผเหลือ จะไปแบ่งพรรคแบ่งพวก จะไปแยกว่านั่นเป๋นหมู่คนนั้น อันนี้เป๋นหมู่คนนี้ มันบ่ใจ้หมู่ใผสักคนนะ ในขณะตี้เฮาได้เป๋นตั๋วแทน ก็คือคนตังหลายเหล่านั้นน่ะ เป๋นผู้ตี้เลือกเฮาขึ้นมาเป๋นตั๋วแทนเขา เฮาจะต้องมีความเสมอภาค จะไปถือว่าคนนั้นเป๋นคนนี้ คนนี้เป๋นคนนั้น ไม่ทำหื้อสังคมเกิดก๋านแตกแยก เนี่ย ตี้ป้อหลวงเป๋นต๋ำแหน่งอยู่ตึงวันเนี่ย ประธานเครือข่ายกองทุนแม่ของแผ่นดิน จังหวัดเจียงใหม่และแปดจังหวัดภาคเหนือเนี่ย ความเป๋นมาเป๋นไปมันจั่งใด คือเปิ้นไปส่งเสริมหื้อร่วมกั๋นทำความดี เฮาถึงชอบใจ๋ไง บ่ได้หยัง ปี้น้องต้านผู้ฟังจะไปกึ๊ดว่า เอ๊ะ เงินเดือนเท่าหลายเนาะ บ่ได้สักบาท เวลาไปหั้นไปนี่แล้วแต่เปิ้นจะอนุเคราะห์เมตต๋าเลี้ยงข้าว แต่ปิ๊กมาบ้าน บ่ได้หยัง แต่เฮาก็บ่หวังได้หยัง ตั๋วเฮาประทับใจ๋ ตี้ว่ามันเป๋นโครงก๋านตี้ไปสร้าง จ้วยเหลือเพิ่มศักยภาพหื้อหมู่บ้านตี้เปิ้นมีความสมัครสมานสามัคคี เปิ้นร่วมกั๋นทำความดีนะ เฮาจะต้องคืนชีวิตหื้อกับแผ่นดิน ในขณะตี้เฮายังบ่ต๋าย ถ้าเฮาต๋ายไปแล้ว คืนบ่ได้แล้ว เขาจะเผาเป๋นขี้เถ้าอย่างเดียว ในขณะตี้เฮากิ๋นได้ไปได้มาได้เนี่ย ปี้น้องต้านผู้ฟังจงร่วมกั๋นกระทำความดีงาม เพื่อน้อมเกล้าถวายคืนชีวิตหื้อกับแผ่นดินเนาะ เป๋นคนดีของสังคมหมู่บ้าน สังคมชุมชนเนาะ หมู่บ้าน บ่เล่นพรรค บ่เล่นพวก บ่แบ่งพรรค บ่แบ่งพวก เอากู้คนน่ะ เป๋นปี้เป๋นน้อง เป๋นลูกเป๋นหลาน ถ้าบ่อั้นเฮาจะอายหื้อคนสมัยเก่าเน่อ ปี้น้องต้านผู้ฟัง บ่ใจ้ว่าเปิ้นล้าหลังนะ ถ้าเปิ้นล้าหลัง หมู่เฮาตังหลายบ่ได้สุขสบายเหมือนตึงวันนี้หรอก สมัยก่อนบ่ใจ้มีรถเต็มถนนโล ปัจจุบันนี้เป๋นอย่างใดพ่อง ความเจริญเข้ามา โอ้ย สบายเลย ปี้น้องต้านผู้ฟัง ถนนมันลิ้น ถนนมันลิ้น อยากกิ๋นหยัง อยู่บ้านสั่งเอา กระเด็มตึงมาตี้หน้าบ้านนั่นน่ะ สิ่งตังหลายเหล่านี้มันมาจากบรรพบุรุษ ปู่ย่าตายายของเฮาเปิ้นสั่งสมไว้ ปี้น้องต้านผู้ฟัง มันถึงมาถึงเฮา เพราะฉะนั้นเฮาต้องยอมฮับความจริง และคืนชีวิตคืนสู่ธรรมชาติ บ่ใจ้ว่าล้าหลัง นึกถึงคุณงามความดีของบรรพบุรุษ วีรบุรุษ ปู่ย่าตายาย ป้อแม่ ตี้เปิ้นหลับต๋าต๋ายไปแล้ว เปิ้นสร้างสิ่งดีๆ งามๆ ไว้หื้อหมู่เฮา ลูกเต้าเหล่าหลาน ตระกูลมูลเหง้า หื้อได้ฮู้ได้หัน แล้วเฮาต้องทำ ปี้น้องต้านผู้ฟัง เมื่อเฮาเกิดมาเป๋นคนปบปะสิ่งตี้ดีงามตังหลายตี้ผ่านมาก็ดี ในปัจจุบันก็ดี เฮาต้องทำและอนุรักษ์ไว้ เปื้อลูกหลานของเฮาได้ ในอนาคตได้นำปฏิบัติ บ่ใจ้หื้อมาหายเหียก้าเฮา หายเหียส่วนตี้เฮามีชีวิตอยู่ เหมือนกับเฮา หลายๆ ตี้ ปี้น้องต้านผู้ฟัง เขียนป้ายตั๋วบ่เล็กบ่เล่น แล้วตั๋วเองบ่ปฏิบัติเนาะ ถ้าคนไหนปฏิบัติต๋ามป้ายตี้ตั๋วทำอะ เนาะ อย่างว่าเฮาฮักวัฒนธรรม นะ เจิญร่วมสืบสานวัฒนธรรมประเพณี ก็คือฮีตเก่าฮอยเดิมเนี่ย แต่บ่ทำอะ ทำบ่แต๊อะ ตั๋วเองเป๋นคนอู้ เป๋นคนบอก เป๋นคนเจิญจวน แล้วก็บ่ทำ ทำบ่แต๊ เนี่ย ปี้น้องต้านผู้ฟัง ค่าของคนบ่มี เถิงอู้ได้ว่าคนสมัยก่อนเปิ้นเอาผีมาคุมคน ปัจจุบันเนี่ยเอากฎเกณฑ์มาคุมคน ค่าของความเป๋นคนมันเลยแตกต่างกั๋น ปี้น้องต้านผู้ฟัง ก็ลองผ่อสังเกตข่าว มีเหตุตึงวัน ละอ่อนก็มีจิตใจ๋กระด้างกระเดื่อง ปี้น้องต้านผู้ฟัง สิ่งตี้บ่ดีเปิ้นว่าบ่ดี มันชอบเนี่ย เข้าไปหา เข้าไปใก้ มันไปเยียะไปทำในสิ่งตี้บ่ดี ฆ่ากั๋นเหมือนว่าเล่น บ่กั๋วบาป บ่กั๋วบุญ บ่กั๋วกรรมนะ ปัญหาสังคมเกิดขึ้นตึงวัน ก๋านล่อลวง ก๋านหลอกลวงกั๋นเนี่ย ปี้น้องต้านผู้ฟัง เอาเปิ้นฉิบหาย บางคนหมดเนื้อหมดตั๋ว เนี่ย บ่จักจวนกั๋นทำความดีงาม บ่จักจวนกั๋นส่งเสริมหื้อเกิดความสมัครสมานสามัคคี ได้กิ๋นไหนดีหั้น แบ่งพรรคแบ่งพวก เป๋นคนหันแก่ตั๋ว บ่กึ๊ดเถิงลูกหลานในอนาคต อันใดตี้เปิ้นว่าดีเว้น เหมือนกับกำบ่าเก่าตี้ว่า ความดีเนี่ย คนบ่ดีมันทำยาก ปี้น้องต้านผู้ฟัง มันทำยาก และความบ่ดี คนดีก็ทำยากเหมือนกั๋นนะ อันนี้ก็เป๋นสิ่งตี้นำมาฝากไว้ในวันนี้ ตะกี้ฟังรายก๋านก่อนเตี้ยงของพระปลัดณรงค์ฤทธิ์อู้นะ โอ้ มันถูกอกถูกใจ๋ ต้านก็ลองติดต๋าม เพราะเป๋นรายก๋านก่อนเตี้ยงตลอด ออกทุกวัน ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสัปปะ ร้อยอันปันเรื่อง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนา ก็คือสถานีตี้ส่งเสริมวัฒนธรรม เป๋นสถานีตี้นำเอาวัฒนธรรมมาออกอากาศ ว่าอันไหนดี อันไหนบ่ดี ต้านไหนตี้ตั้งใจ๋ฟังก็ย่อมได้สิ่งดีๆ ไปเป๋นเครื่องเตือนสติปัญญา โดยเฉพาะสถานีพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์นี่ ตางผู้อำนวยการสถานีเปิ้นจะสรรหาเอาสาระข้อธรรมะตี้ดีๆ มาออกอากาศ หื้อปี้น้องต้านผู้ฟังเถิงบ้านเถิงจอง ถ้าเฮาตั้งใจ๋ฟัง และนำปฏิบัติ ปี้น้องต้านผู้ฟังก็จะเกิดประโยชน์อย่างมากมายมหาศาล เหมือนกับเฮาไปฟังเตสน์ฟังธรรมเนี่ย ปี้น้องต้านผู้ฟัง ถ้าเฮาตั้งใจ๋ฟัง ย่อมได้นำเอาสิ่งตี้ดีๆ มาประดับสติปัญญา ก๋านตี้เฮาไปนั่งฟัง แล้วได้สิ่งดีๆ มาประดับสติปัญญานั้น มันทำหื้อเฮาบ่เหนื่อยเปล่า มันคุ้มค่ากับก๋านตี้เฮาไป บางคนไปฟังกับเปิ้นแต๊ ปี้น้องต้านผู้ฟัง แล้วบ่สนใจ๋อะ ไปหื้อเปิ้นหันหน้า บางเตื้อบางทีตั๋วเป๋นผู้ดำเนินรายก๋านแต๊ๆ โครงก๋านนั้นน่ะ แต่บ่ได้สนใจ๋หยัง เปิ้นฮับศีลก็ฮับศีลกับเปิ้น เปิ้นไหว้พระก็ไหว้พระกับเปิ้น เปิ้นฟังก็ฟังโดยเปิ้น ฟังพ่องบ่ฟังพ่องนะ ฮู้แหละครูบาอาจ๋ารย์ ฮู้แหละพระนักเตสน์ก็มี เหมือนกับกำกำนึ่งตี้ว่า ทำใดๆ ก็ไร้ค่า ถ้าฟังแล้วบ่นำปฏิบัติ ปี้น้องต้านผู้ฟัง แต่ถ้ามันฮู้แล้วเปิ้น มันเป๋นไม้เส้าล้ำคุ้ม คนประเภทนี้เปิ้นฮ้องว่า น้ำล้นแก้ว เป๋นน้ำล้นแก้ว อมหลวงปู่ อมพระ อมอะหยังก็จ้าง ไปสอนมัน มันตึงบ่ฟัง เพราะมันเป๋นน้ำล้นแก้ว มันล้นไปละ อย่างเงี้ย คนเฮาเนี่ย เฮาต้องยอมฮับความจริง ปี้น้องต้านผู้ฟัง จะต้องยอมฮับความจริง เพราะว่าความจริงเป๋นสิ่งบ่ต๋าย อันไหนตี้ดีเฮาก็ว่าดี อันไหนตี้บ่ดีเฮาก็ต้องว่าบ่ดีอะ ปี้น้องต้านผู้ฟัง ละอ่อนเขาจะได้ฮู้ เขาจะต้องได้นำปฏิบัติไง บ่ใจ้ไปทำตั๋วอย่าง ไปทำแบบตี้บ่ดีหื้อเปิ้น หื้อเขาหัน อันป้ายนี่ใผจะเขียนจะใดก็ได้นะ ปี้น้องต้านผู้ฟัง อย่าง ถ้ามาเมินเนี่ยก็จะมีก๋านเลือกตั้งครับนะ เขียนป้ายตั๋วเล็กบ่าเล็กนะ จะไปซื้อสิทธิ์ขายเสียงเนี่ย จะเขียนตั๋วใหญ่ขนาดไหนก็ได้ ถ้าคนเฮานำปฏิบัติอะ ปี้น้องต้านผู้ฟัง ถ้ามันอยู่ในจิตสำนึกของคนอะ ปัญหาสังคมย่อมบ่เกิด แต่คนเฮามีจิตสำนึกหรือไม่ นะ คนเฮาจะมีจิตสำนึกก่อ เมื่อเฮามีจิตสำนึก สังคมมันถึงเป๋นไปเงี้ย ปี้น้องต้านผู้ฟัง แก้ยาก ขนาดเปิ้นมีกฎหมายมาควบคุมอะ ยังแก้ไขบ่ได้เลย อันนี้เป๋นสิ่งตี้นำมาฝากไว้ ว่าสิ่งตี้ดีงามสมัยปู่ย่าตายาย คนเฒ่าคนแก่ ครูบาอาจ๋ารย์เปิ้นบุกเบิกมา ปี้น้องต้านผู้ฟัง อ๋อ มันนำความเจริญรุ่งเรืองมาเถิงลูกเต้าเหล่าหลานนะ ปี้น้องต้านผู้ฟัง ก็ลองสังเกตดูประวัติศาสตร์ของประเทศไทยเนาะ สมัยโบราณ แต่ก่อนเนี่ย แผ่นดินไทยเฮาเนี่ย มันกว้างขนาดไหน และต่อมามันต้องเสียดินแดนไปเตื้อละน้อย เตื้อละน้อย เพราะมันเกิดสงครามไง สงครามเกิดเพราะหยัง เพราะความแตกแยก บ่มีความสมัครสมานสามัคคี เลยเสียแผ่นดินไปกำน้อย กำน้อย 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 จ๋นเหลือเต้าขวานทองเนี่ย เนี่ย ปี้น้องต้านผู้ฟัง ถ้าบ้านไหน เขตไหน จังหวัดใด มีความสมัครสมานสามัคคี ปี้น้องต้านผู้ฟัง เมื่อเฮามีความสมัครสมานสามัคคี สิ่งตี้บ่ดีมันจึงเกิดขึ้นบ่ได้เด็ดขาด ใผก็บ่กล้ามาตี๋บ้านตี๋เมืองเฮาหรอก แต่ถ้าเฮาแตกแยก บ่มีความสมัครสมานสามัคคี ชิงดีชิงเด่นกั๋นเนี่ย ปี้น้องต้านผู้ฟัง มีทิฐิใส่กั๋น ก็เดี๋ยววัฒนธรรมอื่นเข้ามาครอบหมด สิ่งตี้บ่ดีจะเข้ามาครอบงำ เฮาลองสังเกตดู สมมุติครูบาอาจ๋ารย์บอก ถ้าคบคนดี มันก็จะจักจูงเฮาไปในตางตี้ดี แต่ถ้าเฮาคบคนตี้บ่ดี มันก็ดีนะ แต่ว่าเป๋นคนตี้มีทิฐิสูงอะ มันฟังกำใผอะ จะเอาแนวของมันว่า ถ้าเฮาไปคบกับคนประเภทเนี้ย มันก็จะเป๋นไปต๋ามคนประเภทนั้นน่ะ ปี้น้องต้านผู้ฟัง เปิ้นเถิงว่าคบแฮ้งเป๋นแฮ้ง คบก๋าเป๋นก๋า เนี่ย และอะหยังอะ จะมาแก้ไขสิ่งตังหลายตี้มันเกิดขึ้นในตึงวันตึงวันเนี่ย เฮาลองดูข่าวเนี่ย ก็ต้องปรับก๋านบริหารตั๋วเอง โดยเริ่มตั้งแต่ผู้บริหารของหมู่บ้านชุมชนเนี่ย รณรงค์หื้อกลุ่มผู้นำตังหลายเนี่ย มีคุณธรรม จริยธรรม มีศีลธรรม อันนั้นเปิ้นว่าบ่ดี มันก็บ่กล้าเยียะละ เปิ้นว่ามันบ่ดี คนตี้ยังฝืนเยียะอยู่เนี่ย ปี้น้องต้านผู้ฟัง คนนั้นน่ะ บ่มีจริยธรรมในจิตสำนึกของมัน คนเฮาถ้ามีจิตสำนึกนะ ปี้น้องต้านผู้ฟัง สิ่งบ่ดีมันบ่ทำนะ รณรงค์ไปเต๊อะ เก๋ณฑ์ก็รณรงค์ไป ถ้าจิตใจ๋ดำอะ ปี้น้องต้านผู้ฟัง เตียวเอาปวดแข้งนะ เอิ้นเอาเจ็บปาก เขียนป้ายเสียหมึก เสียกระดาษ เสียผ้า เพราะฉะนั้นเฮาจะต้องรณรงค์หื้อเกิดก๋านพัฒนาตนเอง คนเฮาจะต้องพัฒนาตั๋วเก่า และยอมฮับความจริง อันใดตี้มันดีส่งเสริมก็หื้อไปส่งเสริม ปี้น้องต้านผู้ฟัง อันไหนตี้มันบ่ดีจะไปส่งเสริมนะ ความงมงายของคนเฮาเนี่ย หลายๆ อย่างนะ ปี้น้องต้านผู้ฟัง บ่ใจ้ว่าไปกึ๊ดกะว่า เออ วัฒนะฮีตฮ้อยประเพณีอะหยังหมู่เนี่ยมันงมงาย ส่งเคราะห์เนี่ย ส่งสตวงปู๋จาแถนกา ไปนั่นอันนี้กา มันงมงาย จะไปกึ๊ดอย่างอี้อย่างเดียว เพราะสิ่งตังหลายตี้ต้านว่ามันงมงายหรือเหลวไหลเนี่ย เป๋นสิ่งตี้คนเฒ่าคนแก่ปู่ย่าต๋ายายปฏิบัติสืบต๋ามกั๋นมาเนาะ มันบ่ใจ้เรื่องงมงาย มันเป๋นสิ่งตี้เฮาบ่เจื้อ ลบหลู่บ่ได้ สิ่งตี้มันงมงายคือจิตใจ๋ของคนเฮาเนี่ย ปี้น้องต้านผู้ฟัง มันไปหลงเพลินในสิ่งตี้ผิด บ่พิจารณานะ บ่พิจารณาหื้อถ่องแท้ ว่าอันใดป๋อม อันใดบ่ป๋อมนะ ต้านหันก่อ ซาลาเปาอะ มันยัดในอะ ซาลาเปานี่ ตังในมันขาว ตังนอกมันขาวอยู่ ตังในถ้าเป๋นซาลาเปาเนื้อ มันก็จะมีเนื้อ สีมันก็บ่ขาวละ เปลี่ยนไป บางอันบางทีเนี่ย ซาลาเปาในดำ เพราะฉะนั้นเฮาจะต้องพัฒนาเหมือนซาลาเปาเนี่ย ทำหื้อในมันขาวเหมือนกับตังนอก เฮาจะต้องเอาความจริงมาหื้อละอ่อนเขาฮู้ จะต้องอธิบายหื้อเขาหัน จักจูงเขา น้อมนำเอาศีลเอาธรรมเนี่ยเข้ามาไว้ในจิตในใจ๋ ปี้น้องต้านผู้ฟัง โดยเฉพาะศีลห้าข้อเนี่ยมันบ่ใจ้ยาก กี่ปันปี๋ละ ปี้น้องต้านผู้ฟัง ตี้น้ำธรรมอันเป๋นกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้า เปิ้นก๊อนไก๊เอามาแป๋มาเขียนมา ออกมาแล้วบรรยายหื้อเฮาฟังเนี่ย มันเป๋นสิ่งตี้เปิ้นจารึกไว้ได้มาหลายปันปี๋แล้ว บ่มีก๋านแก้ไข มีอยู่ห้าข้อนะ ถ้าใผถือศีลห้าก็ได้ห้าข้อ ถ้าใผถือศีลแปดก็ได้มีแปดข้อ ถ้า 227 ก็คือของพระสงฆ์องค์เจ้า มันมีมาตั้งแต่พุทธกาลแล้ว ปี้น้องต้านผู้ฟัง บ่มีก๋านแก้ไข มีก๋านปรับปรุง ถ้าใผทำได้นะ ฮักษาได้ตึงห้าข้อ หรือว่าสี่ข้อ สามข้อ แล้วแต่ความปอใจ๋ของต้าน ทำอะหยังก็บ่ผิดกฎหมายสักอย่าง ปี้น้องต้านผู้ฟัง คนแต่ก่อนเปิ้นเอาผีมาคุมคนเอียกอะ ว่า โอ้ อันนี้มันบ่ดีเน่อ ถ้าครูบาอาจ๋ารย์ว่าบ่ดีแล้วเปิ้นตึงบ่ใก้ละ ปี้น้องต้านผู้ฟัง บ่าเดี่ยวนี้เถียงอะ ทำกั๋นไปเรื่อย แล้วมันก็เลยเกิดเหตุไปเรื่อย บ่มีก๋านเคารพยำเกรง เรียกว่าบ่หื้อเกียรติ บ่ฮู้จัก ว่าอะหยังดี อะหยังบ่ดีอะ ปี้น้องต้านผู้ฟัง ทั้งๆ ตี้บางอย่างเนี่ยมันฝืนจิตสำนึกนะ แต่ก็ทำไปเหมือนเปิ้นอะ เปิ้นว่าเข้าหมู่แฮ้งเป๋นแฮ้ง เข้าหมู่ก๋าเป๋นก๋าเนี่ย อันนี้ก็นำมาฝากเน่อ ปี้น้องต้านผู้ฟัง บ่ได้มาสอน ตะกี้ฟังพระเปิ้นเตสน์ ก็เลยเอามาเล่ามาอู้หื้อฟัง กฐินทานคือสังฆทานบุญทานยิ่งใหญ่ 1 เดือน ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญชวนศรัทธานักศีลนักบุญทั้งหลาย ร่วมงานทำบุญท อดกฐินสามัคคี ของวัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมือง จังหวัดเชียงใหม่ ตรงกับวันอาทิตย์ตี้ 6 พฤศจิกายน พุทธศักราช 2565 ขึ้น 13 ค่ำเดือนยี่ ทอดถวายกับพระสงฆ์ตี้จ๋ำพรรษาถ้วนไตรมาสของวัดร้องอ้อ เวลา 9 นาฬิกา 30 นาทีเป็นต้นไป ขอเชิญชวนร่วมงานบุญกฐินสามัคคีของวัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ตรงกับวันอาทิตย์ตี้ 6 พฤศจิกายน 2565 ช่วงเช้า 9 นาฬิกา 30 นาที ได้บุญได้กุศลโดยพร้อมเพรียงกั๋น สร้างมนุษย์สมบัติ สวรรค์สมบัติ นิพพานสมบัติ เพิ่มพูนสัจ ก็วันตี้ 6 พฤศจิกา ปี้น้องต้านฟังเป๋นวันอาทิตย์ปอดี ตั้งแต่ 9 โมงเป๋นต้นไปเถิงเตี้ยง ต้านใดตี้มีเจตนา ปอมีก๋ำลังจะเป๋นเจ้าภาพอาหารโฮงทาน ถวายพระเณร เลี้ยงปี้เลี้ยงน้อง เจิญได้เน่อ ติดต่อได้ตี้ตางวัด แล้วก็กฐินสายสามัคคี ปี้น้องต้านผู้ฟัง ด้วยเฮาบ่ต้องก๋านหื้อตางวัดนั้นขาดกฐิน ไม้กฐินเนาะ เฮาบ่ได้ก๋ำหนดไว้ต้องได้ปัจจัยตะอั้นตะอี้ ปี้น้องต้านผู้ฟัง ถ้ามีโอกาสมีเวลาก็ขอเจิญปี้น้องเครือข่ายสายญาติธรรม ปี้น้องศรัทธาสันนิบาตต้านเข้าตังหลาย ได้ร่วมอนุโมทนาบุญโดยพร้อมเพรียงกั๋น ก็จะเปิดเทปเก่าหื้อฟังสักแป๊บนึ่งเน่อ ปี้น้องต้านผู้ฟัง จะพักใส่น้ำสักกำเนาะ เครื่องยนต์เปิ้นยังฮู้พักแหละ นักมวยขึ้นชกบนเวทีเปิ้นมีเป๋นน้ำเป๋นน้ำลูก ขอพักสักแป๊บนึ่ง แต่เงินอยู่ 10,000 กว่าบาท ก็ใจ๊เงินเครือข่ายเนี่ย ปี้น้องต้านผู้ฟัง เปื้อเป๋นขวัญก๋ำลังใจ๋ หื้อปี้น้องหมู่บ้านกองทุนแม่ของแผ่นดิน มีก๋ำลังใจ๋ปฏิบัติ เป๋นแบบอย่างในก๋านตั้งต้นก๋านทำความดีหื้อกับลูกกับหลานต่อไป แม้นว่ามันเป๋นเงินน้อย ปี้น้องต้านผู้ฟัง แต่ว่ามันเป๋นเงินขวัญถุงอะ เป๋นเงินตี้เป๋นก๋ำลังใจ๋หื้อต้าน ด้วยสติปัญญานะ ด้วยแรงศรัทธาเนาะ ต้านก็เอาไปตั้งต้นเป๋นทุนปัญญา ทุนศรัทธา หามาเพิ่มเรื่อยๆ ก็ต้องขอกราบขอบพระคุณหลายๆ พื้นตี้ หลายๆ หมู่บ้านชุมชน เปิ้นมีเงินเป๋นแสนเป๋นล้าน ปี้น้องต้านผู้ฟัง ด้วยความสมัครสมานสามัคคีของหมู่บ้านชุมชน กิจกรรมในหน้าตี้งานหมู่บ้านกองทุนแม่ของแผ่นดินนั้น เปิ้นจะมีก๋านรณรงค์หื้อมีความฮักสมัครสมานสามัคคี เป๋นต้นแบบเป๋นตั๋วอย่างหื้อกับลูกกับหลาน โดยบ่มีก๋านแบ่งจั๊นวรรณะ บ่ได้แบ่งพรรคแบ่งพวกเนาะ มีจิตใจ๋เอื้ออารีต่อกั๋น อยู่ตวยกั๋นเหมือนปี้เหมือนน้อง ก็ได้ทำมาหลายสิบปี๋ละ ปี้น้องต้านผู้ฟัง ทีแรกปี๋นี้ว่าจะขอลาเนี่ย แต่เปิ้นก็ขอไว้อยู่ บ่หื้อลาเตื้อ ก็คงจะอยู่ไปเรื่อยๆ ปี้น้องต้านผู้ฟัง อยู่ไปเรื่อยๆ เอาจ๋นว่าเฮาทำบ่ได้ เหมือนกับมาออกอากาศในรายก๋านเนี่ย ก็จะอยู่ตวยกั๋นไปเรื่อยๆ เอาจ๋นว่าเฮาทำบ่ได้นะ เฮาค่อยมาว่ากั๋นกำนึ่ง จะเน้นเรื่องสิ่งบ่ดีเนี่ย บ่หื้อเข้ามาใก้ โดยเฉพาะยาเสพติดเนี่ย ปี้น้องต้านผู้ฟัง เปิ้นว่าบ่ดี บ่ดี คนขายก็บ่ดี คนเสพก็บ่ดี เหตุผลมันมี ก็คือมันบ่ดี ถ้าเปิ้นย่ำได้ก็ติดคอก เสพนักเข้านักเข้าเป๋นบ้า คนขายก็บ่ดี ติดคอก ในตี้สุดก็ต๋ายเนี่ย แต่ นตี้เฮาจะได้เป๋นคนดีกับเปิ้น ไปตี้ไหนตี้ไหนเปิ้นก็ชอบ ไปตี้ไหนตี้ไหนเปิ้นก็ฮักอะ ถ้าไปติดยาเสพติด ถ้าไปหลงผิด ไปมั่วสุมกับสิ่งเสพติด ขายก็ดี เสพก็ดี ไปตี้ไหนเป๋นตี้รังเกียจของสังคม เปิ้นว่าเป๋นภัยของชาติ เพราะนั้นอย่าไปลอง อย่าไปเข้าใก้ ทำไปอย่างอื่น เป๋นต้นว่า เฮามีพละก๋ำลัง เฮามีสติปัญญา ปี้น้องต้านผู้ฟัง สิ่งตี้เฮาควรทำก็ควรหาปัจจัย จะเยียะอย่างใดหื้อมันได้สตางค์ ในยุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง ถ้าเฮามีสตางค์เนี่ย เฮาก็ได้หยัง เฮาจะไปไหน ใค่อยากกิ๋นหยัง มันก็ได้กิ๋นโลด แต่เฮาเยียะใดหื้อมันมีสตางค์ เฮาก็ต้องทำอาชีพ เยียะอะหยังก็ได้ตี้มันสามารถหื้อเฮาได้สตางค์ จะได้นักได้น้อย ก็หื้อมีความปอใจ๋ ปี้น้องต้านผู้ฟัง อย่าไปกึ๊ดว่า เอ๊ะ มันได้น้อย แล้วอย่าไปกึ๊ดว่า เอ๊ะ กูจะต้องรวย กูจะต้องอย่างนั้นอย่างนี้ อย่าไปกึ๊ด ถ้ามันจะดีมันก็ดี ถ้ามันบ่ดีมันตึงบ่ดีอะ ปี้น้องต้านผู้ฟัง ถ้ามันจะได้มันตึงได้ อันนี้เป๋นเรื่องตี้นำมาฝาก มาอู้หื้อฟัง บุญญาปาละ พระปอปิตา มีเต้าได้จะฟังเน่อลูกเต้า บุญตานล้นเหลือเหนือหัวตางเก๊า เป๋นสัตว์มาเหงาลมพัก ต้นโพธิ์สะไหล่กิ่งใบมีนัก นกหนูย่อมเข้าไปนอน คุณป้อ 21 คุณแม่ 12 ปิตามาดอนเป๋นพระผู้สร้าง ทะเลขุนเขายกเอามาอ้าง สุดจะประมาณอ่านคิด ป้อยอมมอบกายถวายจีวิต อยู่กับแม่เจ้ามารดา มีภรรยารักบุตรีบุตรา ต่อไปนี้นา ป้อจักขอสู่ ภาระตังหลาย ป้อจักกอบกู้ จ๋ำเป๋นแลดูสะปะ ก๋านอยู่ก๋านกิ๋น หนี้สินฐานะ ตั้งแต่สร้างบ้านจานก่อน ระเบิดลูกเจ้า หื้อข้าวหอมของ เหื่อป้อไหลนอง บ่มีหว่างเอื้อน แม่จักไปไหน บ่ว่าไก๋ๆ เป๋นห่วงเป๋นใยสะปะ กั๋วเจ็บในใจ๋ บ่ไหวสั่นจ๊ะ กั๋วเกิดลูกน้อยก๋างตาง อันเนี้ย ป้อแม่เป๋นห่วงลูกนะ เป๋นห่วงลูก เป๋นห่วงแป้นแผวหลานบ่ ปี้น้องต้านผู้ฟัง บ่ว่าจะกิ๋นจะอยู่จะไปไหนมาไหนนะ เป๋นห่วงลูก แม้นว่าลูกจะใหญ่แล้วก็ยังกึ๊ดว่าลูกน้อยอยู่นั่นแหละ เวลาจะกิ๋นจะนอน ถ้ากึ๊ดเถิงลูกเนี่ย ถ้าอยู่ไก๋กั๋นเนี่ย ปี้น้องต้านผู้ฟัง บางทีกิ๋นข้าวบ่ลำนะ กิ๋นข้าวบ่ลำ มันกัดอกเนาะ อ่ะ จะเอานิทานเรื่องนึ่งมาเล่าหื้อฟัง ก่อนตี้จะเล่านิทานนี่ก็ฟังสปอตแหน้อยก่อนนะ ฟังสปอตแหน้อยนึ่ง กฐินทานคือสังฆทานบุญทานยิ่งใหญ่ ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญชวนศรัทธานักศีลนักบุญทั้งหลาย ร่วมงานทำบุญทอดกฐินสามัคคี ของวัดร้องอ้อ ตำบลสะผีเสื้อ อำเภอเมือง จังหวัดเชียงใหม่ ตรงกับวันอาทิตย์ที่ 6 พฤศจิกายน พุทธศักราช กับพระสงฆ์ตี้จ๋ำพรรษาถ้วนไตรมาสของวัดร้องอ้อ เวลา 9 นาฬิกา 30 นาทีเป๋นต้นไป ขอเจิญจวนร่วมงานบุญกฐินสามัคคีของวัดร้องอ้อ ตำบลต้นเตื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ตรงกับวันอาทิตย์ตี้ 6 พฤศจิกายน 2565 ช่วงเช้า 9 นาฬิกา 30 นาที ได้บุญได้กุศลโดยพร้อมเพรียงกั๋น สร้างมนุษย์สมบัติ สวรรค์สมบัติ นิพพานสมบัติ ข้ามภพสัตว์ ก็จะเอานิทานมาเล่าหื้อฟัง ก็หันว่ามันมีสาระ ปี้น้องต้านผู้ฟัง มันมีสาระ เป๋นนิทาน ก็ผ่านไป ปี้น้องต้านผู้ฟัง เปิดเทป เปิดเทปหื้อฟัง เปิดเทปหื้อฟัง เพราะว่าเสียงเทปมันบ่ค่อยดี มันก็เลยอ้วๆ แอะ ก็ต้องขอสุมาอภัยตวย ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสัปปะร้อยอันปันเรื่อง จากตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ และก็มีแถมหลายสถานี ปี้น้องต้านผู้ฟัง ตี้ได้นำเอาเสียงรายก๋านนี้เผยแผ่สู่ปี้น้องต้านผู้ฟัง ก็ต้องขอกราบขอบคุณปี้น้องคนฟังทุกท่าน ตี้ได้ติดต๋ามฮับฟังรายก๋านนี้ ส่งไลน์มาบอก โอ้ ฟังอยู่เน่อเนาะ แม่แดง สะหล่อมนี่ฟังอยู่ตลอด ป้อหลวงก็เป๋นกู้เป๋นกิม บ่หื้อเหงา บ่หื้อง่อม ถ้าง่อมถ้าเหงาก็เปิดวิทยุฟัง ปี้น้องต้านผู้ฟัง ส่วนภาคกลางคืนนั้นก็จะพยายามเนาะ บางคนก็ว่า เออ ใค่หื้อออกรายก๋านเมื่อคืนบ้างนะ บางทีมันนอนบ่หลับ ก็ยินดีตี้กล่อมหื้อหลับเนาะ บางคนเปิดกำเดียวหลับ ละเฮาอู้คนเดียว แล้วเมื่อคืนน่ะ ถ้าเฮาจ้อยหมามันหอนตวย โอ้ หอนแข่งกั๋นตึงป้อหลวงอี้โล บางผู้บางต้านไปเยียะก๋าน แม้แต่วันเสาร์วันอาทิตย์ก็บ่ได้หยุด มันใจ้เป๋นข้าราชก๋านเนาะ ก็มีโอกาสได้ฟังว่า อยากจะหื้ออาจ๋ารย์รายก๋านเมื่อคืน ก็พยายามอยู่เนาะ ปี้น้องต้านผู้ฟัง พยายามอยู่ พยายาม จะมาปบปะปี้น้องต้านผู้ฟังในภาคกลางคืนนะ พยายามอยู่ ก็มาอ่านข่าว มีข่าวของบ่าวน้อยเจียงฮายส่งมาหื้อ เปิ้นว่าบ่าล่างคนงาม ตวยเล็งพ่นพิษ เลยเก็บมาคิด ติดต๋ามถามหา น้องเป๋นม่ายแม่นแต๊ ดอกดาวจ๋ำป๋า ใจ๋ปี้หนานนา เลยลวดไหวเซิ่ง เหลียวผ่อตังไป ใผบ่เกิดเกิ้ง ตั๋วจายเมามาฝากฮัก บ่เอ่ยวาจี๋พาทีเรื่องฮัก จักใค่อู้ก็อาย ลมเปอะปงลก ลมเปอะปงเลิก บ่เต้าลมใจ๋ ลมเลิกล้ำไปถอนใจ๋บ่ขึ้น ลมปงหนองก็ยังว่าตื้น ฝืนแฮงบันถอดไว้ แต่ว่าลมใจ๋บ่ได้คดค้าย สุดลมหน้าวำลง กึ๊ดฮอดน้องใจ๋เฟือนโยนโหง ควายเฒ่าลมปงปิ๊กคืนบ่ได้ หากกรรมเวรมี เกยนบกราบไหว้ส่วนบุญตวย กิ๋นตานจาดแล้ว ร่างสมฤดีบ่มีกาดแก้ว ได้อยู่ร่วมห้องเจยบาน ได้ปะนบกราบไหว้ร่วมบุญตานจาดแล้ว เลยได้จวบปบ น้องนางต๋าหวาน สะบันงาบาน โลนไฟห่อหุ้ม เป๋นจาดใดได้มาหอมอุ้ม สองเฮามาจวบปบ อันนี้ตั๋วหนังสือเปิ้นก็งามนะ ปี้น้องต้านฟัง แต่มัน ก็เดี๋ยวถ้าเกาดีๆ จะไปอ่านหื้อฟังเนาะ ของปี้อ้ายเจียงฮาย เปิ้นส่งมาหื้อ อ่ะ ก็มาฟังข่าว ห้ามลาต๋าย จะอ่านหื้อฟังเนาะ บ่าจ๊อย ขอลาก่อนเต๊อะ ปี้น้องตังหลาย จะขอลาไปสู่ยังโลกหน้า เพราะกรรมเกยแฝงเตื่อมแยงตั๋วข้า ได้ปัดเอาอาปี้น้อง ขอลาตังตั๋วแม่ไหมยอดบ้อง ตี้เกยร่วมห้องนอนแยง ขอลาครกพริกหม้อข้าวหุงแก๋ง น้ำพริกต๋าแดงตี้แห้งขำถ้วย ขอลาตังตั๋วแม่ใบหน้าส้วย ลาไปคนเดียวบ่ปิ๊ก ลาหมอนขี้ไคแก่นตี้ดำมิก ลาแผวสาดน้อยนอนตวย ลาตังมีดงกจักตอกสานก๋วย ลาตังน้ำบวยแก่นตี้ปากบ้าง ขอลาหอเฮือนตี้เกยกึ๊ดสร้าง ขอลาแอวบางห้างแค้ว จ๋ำเป๋นต้องลาไกลกากาดแก้ว ขอลาเหมือนแก้วลืมคอน ลาไปคราวนี้สะเลมุ้งหมอน ผ้าปูตี้นอนสุดและผ้าก้าง บ่ใจ้ว่าตั๋วข้าอายุด่วนสั้น เพราะกรรมมาตันไขว่คบ แก่บ้านกำนันต้านตี้เคารพ ขอลาจากไปหนอ ลาไปพร่ำพร้อม ลา ธ.ก.ส. ลา อบต. ตี้เกยเลือกตั้ง ลาเปื้อนลาฝูง ลาหมอนผ้าก้าง วัดวาอารามตุ๊พระ กายกำมังพลาดพลั้งสัปปะ บ่ตั้งใจ๋ได้ทำไป วจีกรรมนั้นแม้นปากปราศรัย ล่วงล้ำอันใดอภัยตั๋วข้า มโนกำมังยังจิตมืดฝ้า บ่เจตนากั๋นแล้ว อโหสิกรรมนบยำกาดแก้ว ขอลาจากแก้วลืมคอน อันนี้ค่าวห้ามลาต๋าย ปี้น้องต้านผู้ฟัง ต๋อนนี้เฮาได้มาปบปะปี้น้องต้านผู้ฟัง ได้อู้ได้จ๋าเป๋นกู้เป๋นเกมกั๋น ได้ชั่วโมงกับ 40 นาทีละ ยังประมาณ 20 นาทีก็บ่เถิงละ ปี้น้องต้านฟังอดใจ๋ฟังเอาเนาะ โอ้ กูนึ่งก้าย อู้หั้นบ่จบสักเตื้อว่ะ บางคนเปิดมาปะใหม่ อันนี้เป๋นใผ อู้ได้อู้ดี บ่ได้ก็บ่หันหยัง ก็อดใจ๋ฟังไป ปี้น้องต้านผู้ฟัง เป๋นรายก๋านตี้จาวบ้าน จาวบ้าน มาอู้ปบปะกับปี้น้องต้านผู้ฟัง เป๋นจาวบ้านแต๊ๆ ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานี ปี้น้องต้านผู้ฟัง หื้อโอกาสมาปบปะ ก็จะนำเอาสิ่งตี้ได้ฮู้ได้หัน สิ่งตี้จดจ๋ำเอาจากเถระครูบาอาจ๋ารย์ ตี้เปิ้นเกยสอนเกยอู้ แล้วเฮาก็สังเกตผ่อว่า เอ๊ะ มันเป๋นแปงอั้นแต๊ ก็มาเล่าต่ออู้หื้อฟัง บ่ได้มาสอนเนาะ ปี้น้องต้านผู้ฟัง เกิดเป๋นมนุษย์ในโลกโลก๋า หากมีชราโรยราแก่เฒ่า เป๋นของธรรมดา บ่ว่าข้าและเจ้า จะต้องหนีบ่ป๊นสักคน เป๋นกำสอนตี้หื้อคติเตือนใจ๋ หื้อเฮาทุกคนอยู่ตวยกั๋นเหมือนปี้เหมือนน้อง บ่ดีดูถูกกั๋นและกั๋น บ่ดีเบียดเบียนกั๋นและกั๋น หื้อมีความฮักสมัครสมานสามัคคี ปี้น้องต้านผู้ฟัง อันนี้เป๋นกำสอนของครูบาอาจ๋ารย์นะ ประก๋านสำคัญหื้อประพฤติปฏิบัติต๋นอยู่ในขอบเขตของศีลธรรม บ่ดีฝ่าฝืนกฎสังคม ตี้ไหนตี้เปิ้นบอกว่าบ่ดีจะไปเยียะ จะไปทำ เพราะเฮาบ่สามารถมีชีวิตอยู่คนเดียวได้ ปี้น้องต้านผู้ฟัง ผิดเถียงกั๋นเอาเป๋นเอาต๋ายนะ แล้วมันได้อะหยัง ในตี้สุดก็หนีบ่ป๊นเกิดแก่เจ็บต๋าย ต๋ายก็บ่ป๊นกั๋น ปี้น้องต้านผู้ฟัง อันเนี้ยก็ขอนำมาฝากไว้ ไว้เป๋นข้อคิด ปี้น้องต้านผู้ฟังนะ กำบ่าเก่า แก่เพราะกิ๋นข้าว เฒ่าเพราะเกิดเมิน สิ่งตี้เฮาพึงนึกเถิงอยู่เสมอ ปี้น้องต้านผู้ฟัง ว่าวันนี้เฮาอายุเต้าใดละ จะมีชีวิตอยู่ได้แถมกี่ปี๋นะ สร้างไปเต๊อะ ปี้น้องต้านผู้ฟัง ความดี แล้วก็สอนลูกสอนหลาน หื้อเขาเป๋นคนดี ของป้อของแม่ ของปี้ของน้อง ของบ้านของจอง ของสังคมชุมชนนะ ครูบาอาจ๋ารย์ต้านได้กล่าว เป๋นกำคม เป๋นสุภาษิต ตี้หันว่ามันมีคติสอนใจ๋ว่า คนใดตี้ถือว่าตนเองหลวก คนนั้นน่ะคือคนเหง้า ต๋ามภาษากำเมืองเหนือเฮา แล้วคนใดถือว่าตั๋วเองง่าวนี่นะ อันนั้นน่ะคือคนหลวก ครูบาอาจ๋ารย์เปิ้นบอก เป๋นปริศนาธรรมเนาะ ไปตี้ไหนตังใดก็จ้าง ปี้น้องต้านผู้ฟัง เปิ้นบอกว่าคนแต่ก่อนน่ะ เปิ้นบอกว่าหื้อเอาง่าวไปก่อนนะ เอาง่าวไปก่อน แล้วจะได้ดี ก็ลองปฏิบัติผ่อเน่อ หื้อเอาง่าวไปก่อน ถ้าเฮาเอาหลวกไปก่อนเนี่ย โอ้ บ่ได้หยังอะ บ่ได้ความฮู้ แทนตี้เฮาได้ประสบก๋ารณ์อันนั้นอันนี้จากคนนั้นคนนี้ จากคนฮู้อะ บ่ได้ละ เพราะว่าเฮาเอาหลวกไปก่อน แต่ถ้าเฮาเอาง่าวไปก่อน เฮาทำเป๋นบ่ฮู้ มีหยังก็จะอู้เฮาฟังหมด ปี้น้องต้านผู้ฟัง อันนี้ก็นำมาฝาก จับใจ๋แฮ้ง บ่แน่นใจ๋ก๋า จับใจ๋หมอยา พยาธิบ่สู้ อันนี้หมายความว่าถูกใจ๋คนนึ่ง แล้วก็บ่ถูกใจ๋แหมคนนึ่ง เนี่ย ปี้น้องต้านผู้ฟัง เพราะจิตใจ๋คนเฮาเนี่ยมันห้อยอยู่ตี้เดียวกั๋นเนี่ย มันห้อยอยู่ตี้เดียวกั๋นเนี่ย ตะล่อนตะล่อนเนี่ย แต่เฮายั้งกั๋นบ่ได้ บ่สามารถตี้ฮู้จักใจ๋ใผอะ ปี้น้องต้านผู้ฟัง ความนึกกึ๊ดอะหยังต่างๆ เนี่ย มันจะไปคนละอย่าง ไปคนละตาง เฮาบ่สามารถตี้รวบรวมคนตึงหมด หื้อมันกึ๊ดไปในแนวตางเดียวกั๋นบ่ได้ ทำบ่ได้ ไม่ต้องกึ๊ดไปคนละอย่างละตาง แต่เฮาสรุปเอาอะ ปี้น้องต้านผู้ฟัง ทุกอย่างต้องมีเหตุและผล สรุปเอาข้อใจ๋ความมันอะ อันใดตี้มันสำคัญก็หื้อนำปฏิบัติ วัฒนธรรมคือความเจริญงอกงาม มีความเป๋นอยู่อย่างมีระเบียบวินัย ฮู้จักเคารพและปฏิบัติต๋ามกฎเกณฑ์ระเบียบของสังคม โบราณอาจ๋ารย์บอกว่า อยู่บ้านไหนหื้อไฟบ้านหั้น เข้าเมืองต๋าหลิ่ว หื้อหลิ่วต๋าตวย เนี่ย ถ้าใผทำได้ ปี้น้องต้านฟัง จะได้จื้อว่าเป๋นคนตี้มีวัฒนธรรม กำว่าวัฒนธรรมเนี่ย แยกออกไปได้หลายประเภท เป๋นต้นว่าวัฒนธรรมทางด้านภาษา วัฒนธรรมทางด้านระเบียบประเพณี วัฒนธรรมทางด้านจิตใจ๋ เนี่ย แจกออกไปได้หลายประเภท รวมไปเถิงวัฒนธรรมทางด้านก๋านพูด ก๋านอู้ ก๋านแต่งก๋ายของจาวบ้าน อย่างปี้น้องยองเนี่ย เฮาลองไปบ้านเปิ้น เปิ้นตึงบ่ละก๋านแต่งก๋ายของเปิ้น เฮาไปบ้านแม้ว ไปผ่อก๋านแต่งก๋ายของแม้ว เปิ้นก็บ่ละในก๋านแต่งก๋ายของเปิ้น เฮาไปตางเมืองแป้เมืองน่านน่ะ ปี้น้องต้านผู้ฟัง เปิ้นก็บ่ละในก๋านแต่งก๋ายของบ้านเปิ้น เนี่ย แต่ละกลุ่ม แต่ละเจื๊อจาติอะ ปี้น้องต้านผู้ฟัง ก็จะมีก๋านแต่งก๋ายตี้สุภาพเรียบร้อย หรือแต่งก๋ายหื้อถูกต๋ามกาลเทศะ โดยใจ๊เครื่องนุ่งห่มตี้ประหยัด บ่หรูหรา บ่ฟุ่มเฟือย บ่โป๊ หรือบ่เปลือยก๋ายในตี้สาธารณะ ฮักประเพณีในก๋านแต่งก๋ายแบบปื๊นบ้านของใผของมัน บ่เลียนแบบใผ ปี้น้องต้านผู้ฟัง คนแต่ก่อนเปิ้นจะผ่อกั๋นออก จากก๋านแต่งก๋าย จากก๋านแต่งตั๋ว เพราะฉะนั้นระเบียบประเพณีเนี่ยจึงเป๋นจุดเด่น ปี้น้องต้านผู้ฟัง จ๋นเป๋นตี้สนใจ๋ของปี้น้องต่างประเทศ ต่างบ้านต่างเมืองนะ เปิ้นสนใจ๋วัฒนธรรมประเพณีของคนไทยเฮา โดยเฉพาะจาวตางเหนือล้านนาเนี่ย ปี้น้องต้านผู้ฟัง ถ้อยทีถ้อยอาศัย อู้จ๋าม่วนเนี่ย ก๋านปฏิบัติตนก็อย่างเดียวกั๋น มีความเคารพอ่อนน้อม เป๋นผู้ตี้มีจิตใจ๋งาม มีความเอื้อเฟื้อเผื่อแผ่ เนี่ย สิ่งตี้กล่าวมาเนี่ย เป๋นอุปนิสัยของคนไทยเฮา ตั้งแต่สมัยปู่ย่าตายาย เปิ้นจะยึดมั่นในหลักธรรมกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้า มาสั่งสอนบอกหื้อลูก บอกหื้อหลาน หื้อทำแต่ความดีงาม ในหลักธรรมกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้านั้น ตรัสสอนหื้อคนเฮามีความอ่อนน้อมถ่อมตน จาวบ้านหรือว่าประชาชนส่วนใหญ่ของประเทศบ้านเฮาเนี่ย นับถือพระพุทธศาสนา ยึดหลักธรรมะเป๋นแนวทางในก๋านดำรงชีวิต ในก๋านดำเนินชีวิต ขนบประเพณี ประเพณีต่างๆ น่ะ จึงมีความสำคัญกับพระพุทธศาสนา ก๋านตี้เฮาจะเคารพนับถืออะหยังนั้น ปี้น้องต้านผู้ฟัง เฮาจะต้องศึกษาทำความฮู้จักกับสิ่งนั้นๆ เหียก่อนหื้อดี จึงจะได้จื้อว่าเป๋นคนตี้มีเหตุและผล บ่เคารพนับถืออะหยังๆ แบบงมงาย หลักธรรมอันเป๋นกำสั่งสอนองค์พระสัมมาสัมพุทธเจ้าตี้มีความเกี่ยวพันเกี่ยวข้องกับวิถีชีวิตของจาวพุทธเฮา รวมไปเถิงประเทศชาติ ซึ่งบรรพบุรุษของเฮาเปิ้นนับ และนำปฏิบัติกั๋นมาเป๋นระยะเวลาหลายปันปี๋นะ ปี้น้องต้านผู้ฟัง องค์พระสัมมาสัมพุทธเจ้านั้น พระองค์เป๋นครู เป๋นบรมครูตี้ยิ่งใหญ่ พระองค์เป๋นพระศาสดาเอกของโลก เป๋นครูของเตวดา และมนุษย์คนเฮาตังหลาย พระพุทธองค์สั่งสอนหื้อคนทุกคนปฏิบัติชอบ พระองค์เป๋นผู้ตี้หื้อมีพระสงฆ์เกิดขึ้นในโลก องค์สัมมาสัมพุทธเจ้า พระพุทธองค์ทรงเป๋นพระตี้มีสติปัญญาตี้เฉลียวฉลาดตี้สุด ปี้น้องต้านผู้ฟัง ของโลก พระองค์มีพระเมตตากรุณา มีน้ำพระทัยตี้สะอาดและบริสุทธิ์ พระองค์จึงเป๋นพระศาสดาเอกของโลก มีกำสั่งสอนตี้ตันยุคตันสมัยอยู่เสมอ ปี้น้องต้านผู้ฟัง กำสอนขององค์พระสัมมาสัมพุทธเจ้านั้นตันสมัยอยู่เสมอ บ่เก่า บ่โบราณล้ำไป ปี้น้องต้านผู้ฟัง อย่างว่าทำดีได้ดี ทำบ่ดีได้บ่ดีนะ บาปบุญคุณโทษอะ มันมี มันอยู่เคียงก๋ายเฮาเนี่ย ข้างก๋ายเฮาเนี่ย นะ อันนี้เป๋นธรรมะตี้นำมาฝาก ธรรมใดๆ ก็ต๋าม ปี้น้องต้านผู้ฟัง ถ้าเฮาทำ เฮาฟัง แล้วเฮานำปฏิบัติก็จะเกิดผล แต่ถ้าเฮาไปฟังมาแล้ว เฮาบ่นำปฏิบัติ มันก็ไร้ค่า บ่เกิดผลหยัง มันมีข้อตี้เป๋นคติสอนใจ๋เรื่องประเพณี เปิ้นบอกว่า เรื่องประเพณีบ่ดีลดละ ใผปะก็อวดอ้างชมเชย ฮีบเก่าเฮานั้นจ้วยกั๋นเปิดเผย ใผตี้บ่เกยจ้วยอวดจ้วยอ้าง เผยแผ่กั๋นไปหื้อได้แผ่กว้าง จ้วยกั๋นทุกตางพร่ำพร้อม จ้วยกั๋นอนุรักษ์ ปกปักป้องกั๋น สิ่งสำคัญประเพณีเฮาอั้น ขอจ้วยกั๋นเตื่อมตุ้ม อย่าละตุ้มขว้างสัตว์และนายเหย คนเฮาโลกนี้ คนมีคนจ๋น บ่มีสักคนหลีกป๊นไปได้ เกิดแก่เจ็บต๋ายวุ่นวายแต๊ไส้ บ่มีคนใดหลีกป๊น พ่องเป๋นเศรษฐีมั่งมีเหลือล้น ร่ำรวยแต่ต้นเดิมที วาระสุดท้าย ก็ต้องต๋ายเป๋นผี เหลือสิ่งตี้มีดีชั่วเต้าอั้น นะ คนมันบ่ยอมฮับความจริง บางทีสิ่งนั้นมันบ่ดีแต๊ๆ มันก็ว่าดี ตั๋วเก่าก่ำลังประพฤติปฏิบัติไปในตางสวนตางนิพพานละ ก็ยังเข้าข้างตั๋วเก่าว่าตั๋วเองดี ตั๋วเองแน่ อี้เป๋นต้น เพราะคนเฮามันลืมตั๋ว บ่ยอมฮับความจริง มองหันก้าความผิดของคนอื่น ตัดตางตั๋วเก่านี่ปิด ปิดไว้ เมียดไว้ กำโบราณแต่ก่อนนะ กำนึ่ง ปี้น้องต้านผู้ฟัง เปิ้นว่า เจื๊อมันบ่ขึ้นก๊าง ใผบ่ถ้าไปแป๋ง แป๋งอย่างใดมันตึงบ่ขึ้น ถ้าเจื๊อมันจะขึ้นก๊าง แตกต๋าตึงแยง ลู่แซงกั๋นขึ้น เจื๊อมันเตียวดินหากิ๋นตี้ตื้น ใผบ่ถ้าแป๋งมัน ยกขึ้นใส่ก๊าง ยกขึ้นอย่างใดมันก็ตึงบ่หวั่น เพราะเจื๊อมันบ่ขึ้นก๊างอะ ปี้น้องต้านผู้ฟัง โบราณอาจ๋ารย์ก็เลยบอกว่า เออ โลกคนเฮามนุษย์อยู่ตวยกั๋นในโลกเนี่ย ห้อมใผห้อมมันเต๊อะ ห้อมใผห้อมมัน ห้อมหนู หนูไต่ ห้อมใน ในเตียว เพราะเปิ้นแป๋งมาอย่างอี้เนาะ เรื่องเฮียน เรื่องฮู้ เปิ้งครูบาอาจ๋ารย์ เรื่องกิ๋น เรื่องตาน เปิ้งตุ๊เจ้า เรื่องเก่า เรื่องหลัง หวังเปิ้งคนเฒ่า ตี้สมควรเอาใค่ฮู้ ล้อมฮั้วไฮ่สวน หื้อเปิ้งหลักกระตู้ เพราะมันมั่นสมควร ผักกาดนอกฮั้ว ผักจีนอกสวน มันสมเปิงควรกับลาบป๋าซ้อย อันนี้จะเปลี่ยนใหม่เนาะ ผักกาดนอกฮั้ว ผักจีนอกสวน มันสมเปิงควรกับยำป๋าจ่อม โอ้ ยำป๋าจ่อม ยำป๋าจ่อม มันต๋ายแล้วเนาะ มันเป๋นบาป นะ วาสนาจะต๋าของคนเฮา ปี้น้องต้านผู้ฟัง โบราณบ่าเก่าเปิ้นว่า หากบุญจ้วยก๊ำ ย่อมมีวันใดวันนึ่งจักได้เป๋นดีนะ ครูบาอาจ๋ารย์เปิ้นสอนว่า หื้อยึดธรรมะเป๋นหลักขันตี ก็ย่อมจักมีเหมือนเปิ้นจาวบ้าน กันว่าหน้าบุญมี ตึงดีเสี้ยงต้าน ป๊นจากสามานย์ต่ำจ๊า เปิ้นทำเฮาทำ เปิ้นก๊าเฮาก๊า มันตึงบ่เขียมแผ่นผ้าเงินทอง คนใดยากไร้เขียมข้าวเขียมของ ก้อยติก้อยลอง จักหิมาก๊าขึ้น อันนี้ก็มาฝากไว้เน่อ ปี้น้องต้านผู้ฟัง ก็เป๋นรายก๋านตี้นำเอาสาระสะปะ ปี้น้องต้านผู้ฟังมาเล่าอู้สู่กั๋นฟัง มีสาระพ่อง บ่มีสาระพ่อง อันไหนตี้ปี้น้องต้านผู้ฟังหันว่ามันมีประโยชน์ ก็เก็บไปปรับปรุง เอาไปใจ๊ เอาไปสอนละอ่อนต่อ อันไหนตี้มันไร้สาระ ฟังแล้ว โอ้ มันไร้สาระ ก็บ่ต้องเก็บเข้าไปใส่อกใส่ใจ๋เน่อ ปี้น้องต้านผู้ฟัง เอาละไว้ในวิทยุหั้น เอาจ้งไว้หั้น บ่ต้องเอาออกไป ก็เป๋นรายก๋านตี้มีเจตนาจะไปว่าใผคนใดคนนึ่งเน่อ ปี้น้องต้านผู้ฟัง บ่ได้ไปว่าใผคนนั้นคนนี้ กำอู้กำไหนตี้มันไปแตงหัวอกหัวใจ๋ก็ต้องขอสุมาอภัยตวย หลายๆ อย่างก็อู้จากประสบก๋ารณ์ตี้ได้ไปฮู้ไปหันมา ปี้น้องต้านผู้ฟัง ก็เอามาเล่ามาอู้สู่กั๋นฟังเนาะ กฐินทานคือสังฆทาน บุญทานยิ่งใหญ่ หนึ่งเดือน ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญชวนศรัทธา